เดหิ ยะถา อะระหัง อาโรปิเตหิ อะภิปูชะยามะ สาธุโน ภันเต ภะคะวา สุจิรา ปะรินิพพุโตปิ ปัจฉิมา ชะนะตานุกัมปะมานะสา อิเม สะกาเล ทุคคะตะปัณณาการะภูเต ปะฏิคคัณหาตุ อัมหากัง ทีฆะรัตตัง หิตายะ สุขายะ อะระหัง สัมมาสัมพุทโธ ภะคะวา พุทธัง ภะคะวันตัง อะภิวาเทมิ สวากขาโต ภะคะวะตา ธัมโม ธัมมัง นะมัสสามิ สุปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ สังฆัง นะมามิ หันทะทานิ มะยัง ตัง ภะคะวันตัง วาจายะ อะภิกขายิตุง ปุพพะภาคะนะมะการัญเจวะ พุทธานุสสะตินะยัญจะ กะโรมะเส นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ ตัง โข ปะนะ ภะคะวันตัง เอวัง กัลยาโณ กิตติสัทโธ อะภุคคะโต อิติปิโส ภะคะวา อะระหัง สัมมาสัมพุทโธ วิชชาจะระณะสัมปันโน สุคะโต โลกะวิทู อะนุตตะโร ปุริสะธัมมะสารถิ สัตถา เทวะมะนุสสานัง พุทโธ ภะคะวาติ หันทะมะยัง พุทธาภิกขิติง กะโรมะเส พุทธวาระหันตะวะระตาธิคุณาภิยุตโต สุทธาภิญาณกรุณาหิ สมาคะตัตโต พุทเทสิโย สุชะนะตะกะมะลัง วะสุโต วันทามะหัง ตะมะระณัง สิระสา ชิเนนทัง พุทโธ โย สัพพะปาณินัง เขมะมุตตะมัง ปะถะมานุสสะติฏฐานัง วันทามิตัง สิเรนะหัง พุทธัสสาหัสสะมิทาโสวะ พุทโธ เม สามิกิสสะโล พุทโธ ทุกขัสสะ ฆาตา จะ วิธาตา จะ หิตัสสะ เม พุทธัสสาหัง นิยาเทมิ สะรีรัญชีวิตัญจิทัง วันทันโตหัง จะริสสามิ พุทธัสเสวะ สุโพธิตัง นัตถิเม สะระณัง อัญญัง พุทโธ เม สะระณัง วะรัง เอเตนะ สัจจะวัชเชนะ วัฑฒัยยะ สัตถุสาสะเน พุทธัง เม วันทะมาเนนะ ยัง ปุญญัง ปะสุตัง อิทะ สัพเพปิ อันตะรายา เม มาเหสุง ตัสสะ เตชะสา กาเยนะ วาจายะ วะ เจตสา วา พุทเธ กุกัมมัง ปะกะตัง มะยา ยัง พุทโธ ปะฏิคันหะตุ อัจจยันตัง กาลันตะเร สังวะริตุง วะ พุทเธ หันทะมะยัง ธัมมานุสสะตินะยัง กะโรมะเส สุวากขาโต ภะคะวะตา ธัมโม สันทิฏฐิโก อะกาลิโก เอหิปัสสิโก โอปะนะยิโก ปัจจะตัง เวทิตัพโพ วิญญูหีติ หันทะมะยัง ธัมมาภิกขิติง กะโรมะเส สวากขาตตาธิคุณโยคะวะเสนะไสยโย โย มัคคะปาคะปะริยัตติวิโมกขะเภโท ธัมโม กุโลกะปะตะนา ตะถะทาริธารี วันทามะหัง ตะมะหะรัง วะระธัมมะเมตัง ธัมโม โย สัพพะปาณินัง สะระณัง เขมามุตตะมัง ทุติยานุสสะติฏฐานัง วันทามิตัง สิเรนะหัง ธัมมัสสาหัสมิทาโสวะ ธัมโม เม สามิกิสสะโร ธัมโม ทุกขัสสะ ฆาตา จะ วิธาตา จะ หิตัสสะ เม ธัมมัสสาหัง นิยาเทมิ สะรีรัญจีวิตัญจิทัง วันทันโตหัง จาริสสามิ ธัมมัสเสวะ สุธัมมะตัง นัตถิเม สะระณัง อัญญัง พุท โธ เม สะระณัง วะรัง เอเตนะ สัจจะวัชเชนะ วัฑฒัยยัง สัตถุสาสะเน ธัมมัง เม วันทะมาเนนะ ยัง ปุญญัง ปะสุตัง อิทะ สัพเพปิ อันตะรายา เม มาเหสุง ตัสสะ เตชะสา กาเยนะ วาจายะ วะ เจตะสา วา ธัมเม กุกัมมัง ปะกะตัง มะยา ยัง ธัมโม ปะฏิคันหะตุ อัจจยันตัง กาลันตะเร สังวะริตุง วะ ธัมเม หันทะมะยัง สังฆานุสสะตินะยัง กะโรมะเส สุปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ อุชุปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ ญา ยะปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ สามีจิปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ ยะทิทัง จัตตาริ ปุริสะยุคานิ อัฏฐะ ปุริสะปุคคะลา เอสะ ภะคะวะโต สาวะกะสังโฆ อาหุเนยโย ปาหุเนยโย ทักขิเนยโย อัญชะลีกะระณีโย อะนุตตะรัง ปุญญักเขตตัง โลกัสสาติ หันทะมะยัง สังฆาภิกขิติง กะโรมะเส สัทธัมมะโช สุปะฏิปัตติคุณาธิยุตโต Yoṭṭhabbidho ariyapuggalasaṅghaseṭṭho, sīlādidhammapavarāsayakāyacitto, vandāmahaṃ tamariyāna gaṇaṃ susuddhaṃ. Saṅgho yo sabbapāṇīnaṃ saraṇaṃ khemamuttamaṃ, tatiyānussatiṭṭhānaṃ vandāmi taṃ sirenahaṃ. Saṅghassāhasmi dāso va, saṅgho me sāmikissaro, saṅgho dukkhassa ghātā ca vidhātā ca hitassa me, saṅghassāhaṃ niyyādemi sarīrañjīvitañcidaṃ. Vandantohaṃ carissāmi saṅghassopaṭipannataṃ, natthi me saraṇaṃ aññaṃ, saṅgho me saraṇaṃ varaṃ. Etena saccavajjena vaḍḍheyyaṃ satthu sāsane, saṅghaṃ me vandamānena yaṃ puññaṃ pasutaṃ idha, sabbepi antarāyā me māhesuṃ tassa tejasā. Kāyena vācāya va cetasā vā, saṅghe kukammaṃ pakataṃ mayā yaṃ, saṅgho paṭiggaṇhatu accayantaṃ, kālantare saṃvarituṃ va saṅghe. Handa mayaṃ atītapaccavekkhaṇapāṭhaṃ bhaṇāma se. Ajja mayā apaccavekkhitvā yaṃ cīvaraṃ paribhuttaṃ, taṃ yāvadeva sītassa paṭighātāya, uṇhassa paṭighātāya, ḍaṃsamakasavātātapasiriṃsapasamphassānaṃ paṭighātāya, yāvadeva hirikopinapaṭicchādanatthaṃ. Ajja mayā apaccavekkhitvā yo piṇḍapāto paribhutto, so neva davāya na madāya na maṇḍanāya na vibhūsanāya, yāvadeva imassa kāyassa ṭhitiyā yāpanāya vihiṃsuparatiyā brahmacariyānuggahāya, iti purāṇañca vedanaṃ paṭihaṅkhāmi navañca vedanaṃ na uppādessāmi, yātrā ca me bhavissati anavajjatā ca phāsuvihāro cāti. Ajja mayā apaccavekkhitvā yaṃ senāsanaṃ paribhuttaṃ, taṃ yāvadeva sītassa paṭighātāya, uṇhassa paṭighātāya, ḍaṃsamakasavātātapasiriṃsapasamphassānaṃ paṭighātāya, yāvadeva utuparissayavinodanaṃ paṭisallānārāmatthaṃ. Ajja mayā apaccavekkhitvā yo gilānapaccayabhesajjaparikkhāro paribhutto, so yāvadeva uppannānaṃ veyyābādhikānaṃ vedanānaṃ paṭighātāya, abyāpajjhaparamatāyāti. หันทะมะยัง อุททิสสะนาทิฏฐานะคาถาโย ภะณามะเส อิมินา ปุญญะกัมเมนะ อุปัชฌายา คุณุตตะรา อาจาริยูปะการา จะ มาตาปิตา จะ ญาตะกา สุริโย จันทิมา ราชา คุณะวันตา นราภิจะ พราหมะมารา จะ อินทา จะ โลกะปาลา จะ เทวะตา ยะโม มิตตา มะนุสสา จะ มัชฌัตตา เวริกาภิจะ สัพเพ สัตตา สุขี โหนตุ ปุญญานิ ปะกะตานิ เม สุขัง จะ ติวิธัง เทนตุ ขิปปัง ปาเปถะ โว มะตัง อิมินา ปุญญะกัมเมนะ อิมินา อุททิสเสนะ จะ ขิปปาหัง สุละเภ เจวะ ตัณหุปาทานะเฉทะนัง เย สันตาเน หินา ธัมมา ยาวะ นิพพานะโต มะมัง นาสันตุ สัพพะทา เยวะ ยัตถะ จาโต ภะเว ภะเว อุชุจิตตัง สติปัญญา สัลเลโข วิริยัมหินา มารา ละภันตุ โนกาสัง กาตุญจะ วิริเยสุ เม พุทธาธิปะวะโร นาโถ ธัมโม นาโถ วรุตตะโม นาโถ ปัจเจกะพุทโธ จะ สังโฆ นาโถตตะโร มะมัง เตโสตตะมานุภาเวนะ มาโรกาสัง ละภันตุ มา หันทะมะยัง สะระพัญเญนะ พุทธมังคะละคาถาโย ภะณามะเส สัมพุทโธ ทิปัฏฐัง เสฏโฐ นิสินโน เจวะ มัชฌิเม โกณฑัญโญ ปุพพะภาเค จะ อาคะเนยเย จะ กัสสะโป สารีปุตโต จะ ทักขิเณ หะระติเย อุปาลี จะ ปัจฉิเมปิ จะ อานันโท พายัพเพ จะ ขะวัมปะติ โมคคัลลาโน จะ อุตตะเร อิสาเนปิ จะ ราหุโล อิเม โข มังคะลา พุทธา สัพเพ อิทา ปะติฏฐิตา วันทิตา เต จะ อัมเหหิ สักกาเรหิ จะ ปูจิตา เอเตสัง อานุภาเวนะ สัพพะโสตถี ภะวันตุ โน อิจเจวะมัจจันตานะมัสสะเนยยัง นะมัสสะมาโน ระตะนัตตะยัง ยัง ปุญญาภิสันทัง วิปุลัง อะระหัง ตัสสานุภาเวนะ ตันตะราโย หันทะมะยัง ทัสสะธัมมะสุตตัง ภะณามะ เส เววะ นิยัง หิ อัจฉุปะคะโต บัดนี้เรามีเพศต่างจากคฤหัสถ์แล้ว กิริยาอาการใดๆ อันบรรพชิตควรประพฤติ เราต้องทำกิริยาอาการนั้นๆ ปะระปะฏิปัฏฐา เม ชีวิกา ความเลี้ยงชีพของเราเนื่องด้วยผู้อื่น เราควรทำตัวให้เขาเลี้ยงง่าย อัญโญ เม อากัปโป กะระณีโย อาการกายวาจาอย่างอื่น ที่เราจะต้องทำให้ดีกว่านี้ยังมีอยู่อีก ไม่ใช่แต่เพียงเท่านี้ กัจจินุ โข เม อัตตา สีละโต อุปวัฏฏติ ตัวของเราเองติเตียนตัวเราเองโดยศีลได้หรือไม่ กัจจินุ โข มัง อนุวิชชา วิญญู สัพพรหมจารี สีละโต นะ อุปวัฏฏันติ ผู้รู้ใคร่ครวญแล้ว ติเตียนเราโดยศีลได้หรือไม่ สัพเพหิ เม ปิเยหิ มะนาเปหิ นานาภาโว วินาภาโว เราจักเป็นต่างๆ คือจะต้องพลัดพรากจากของรักของเจริญใจทั้งสิ้นไป กัมมัสสะ โข หิ กัมมะทายาโท กัมมะ โยนิ กัมมะ พันธุ กัมมะปะฏิสะระโณ เรามีกรรมเป็นของของตน มีกรรมเป็นผู้ให้ผล มีกรรมเป็นแดนเกิด มีกรรมเป็นผู้ติดตาม มีกรรมเป็นที่พึ่งอาศัย ยัง กัมมัง กะริสสามิ กัลยาณัง วา ปาปะกัง วา ตัสสะ ทายาโท ภะวิสสามิ เราทำกรรมใดไว้ เป็นบุญหรือเป็นบาป เราจักเป็นทายาท คือจะต้องได้รับผลของกรรมนั้นไป กะถัม ภูตัสสะ เม รัตตินทิวา วีติปะตันติ วันคืนล่วงไปล่วงไป บัดนี้เราทำอะไรอยู่ กัจจินุ โข หัง สุญญาคาเร อภิรมามิ เรายินดีในเสนาสนะอันสงัดหรือไม่ อัตถินุ โข เม อุตตริมนุสสะธัมมา อะละมะริยญาณทัสสนะวิเสโส อะธิคะโต คุณวิเศษของเรามีอยู่หรือไม่ โสหัง ปัจฉิเม กาเล สะพรหมจารีหิ ปุตโธ นะมัง กุ ภะวิสสามิ ที่จะทำให้เราไม่เก้อเขิน ในเวลาเพื่อนบรรพชิตถามภายหลัง อิเม โข ทัสสะ ธัมมา ธรรม 10 ประการนี้แล ปัพพะชิเตนะ อันบรรพชิต อภิณหัง ปัจจเวกขิตัพพา ควรพิจารณาเนืองเนืองเทอญ เปิดไปที่หน้า 1 นะครับ หันทะ มะยัง ทักขิณะโมลี ธาตุนามะการะปาทัญเจวะ วชิระพุทธรูปปาทัญจะ พะนามะเส นะโมพุทธายะ นะมามิ ติโลกะโมลิง โลหะกุเต ปะติฏฐิตัง ปูชิตัง สัพพะโลเกหิ กิตติมันตัง มะโนหะรัง อะหัง วันทามิ สัพพะทา อังคะวะหะเย ปุเร รัมเม โก ลารักขะปัพพะเตสะหิ เหมะกูหาคัพเพ ทักขิณะโมลี ธาตุโย อะหัง วันทามิ สัพพะทา กาเยนะ วาจายะ เจตสา วา วชิรัง นามะ ปะติมัง อิทธิ ปาฏิหาริยะ กะลัง พุทธะรูปัง อะหัง วันทามิ สัพพะโส สะทา โสตถี ภะวันตุ เม เปิดไปที่หน้า 100 นะครับ หันทะมะยัง สิริมังคะละมหาเถราภิทุติ คาถาโย ภะนามะเส สิริธาตา มหาเถโร หิริโก สิริมังคะโล มังคะโล ปะยะเมธาวี มังคะโล ปะยะเทสะโก คารุธานียะปาโมกโข สิสานุสิสะนายโก โลกานุกัมปิเมตตายะ สัตติปัฏฐานะธารโก สัตติมาอัปปะมาโต จะ ตัง นะมัสสามิ สัพพะทาติ สิริมังคะละ สมณวิสุทธิวงศ์ โสภาสง่าองค์ ทรงสิริมิวางวาย สำรวมยืนเดินนั่ง ผู้พร้อมพรั่งด้วยละอาย ปัญญาขจรขจาย ชี้อุบายอันมงคล ควรแก่ฐานะครู นำศิษย์รู้ทุกหมู่ชน ชาวโลกต่างได้ยนต์ สงเคราะห์ชนด้วยเมตตา ผู้ทรงสติปัฏฐานตลอดกาลทุกเวลา ทรงนามสติมาไม่ประมาทองอาจงาม ข้าขอนมัสการประดิษฐานในทุกยาม เถระผู้ทรงนามว่าสิริมังคะโล ครับ วันนี้จะได้เจริญพระพุทธมนต์ เริ่มตั้งแต่บทสัมพุทเท หน้า 24 เป็นต้นไปนะครับ Pharitvāna mettaṃ samettā bhadantā, avikkhittacittā parittaṃ bhaṇantu. Sagge kāme ca rūpe girisikharataṭe cantalikkhe vimāne, dīpe raṭṭhe ca gāme taruvanagahane ārāmavatthumhi khette, bhummā cāyantu devā jalathalavisame yakkhagandhabbanāgā, tiṭṭhantā santike yaṃ munivaravacanaṃ sādhavo me suṇantu. Dhammassavanakālo ayambhadantā. Dhammassavanakālo ayambhadantā. Dhammassavanakālo อะยัมภะทันตา นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ พุทธัง สะระณัง คัจฉามิ ธัมมัง สะระณัง คัจฉามิ สังฆัง สะระณัง คัจฉามิ ทุติยัมปิ พุทธัง สะระณัง คัจฉามิ ทุติยัมปิ ธัมมัง สะระณัง คัจฉามิ ทุติยัมปิ สังฆัง สะระณัง คัจฉามิ ตติยัมปิ พุทธัง สะระณัง คัจฉา มิ ตติยัมปิ ธัมมัง สะระณัง คัจฉามิ ตติยัมปิ สังฆัง สะระณัง คัจฉามิ สัมพุทเธ อัฏฐวีสัญจะ ทวาทะสัญจะ สะหัสสะเก ปัญจะสะตะสะหัสสานิ นะมามิ สิระสา อะหัง เตสัง ธัมมัญจะ สังฆัญจะ อาทะเรนะ นะมามิหัง นะมะการานุภาเวนะ หันตวา สัพเพ อุปัททะเว อะเนกา อันตะรายาปิ วินัสสันตุ อะเสสะโต สัมพุทเธ ปัญจะปัญญาสัญจะ จตุวีสติสะหัสสะเก ทัสสะสะตะสะหัสสานิ นะมามิ สิระสา อะหัง เตสัง ธัมมัญจะ สังฆัญจะ อาทะเรนะ นะมามิหัง นะมะการานุภาเวนะ หันตวา สัพเพ อุปัททะเว อะเนกา อันตะรายาปิ วินัสสันตุ อะเสสะโต สัมพุทเธ นะวุตตะระสะเต อัฏฐจัตตารีสะสะหัสสะเก วีสติสะตะสะหัสสานิ นะมามิ สิระสา อะหัง เตสัง ธัมมัญจะ สังฆัญจะ อาทะเรนะ นะมามิหัง นะมะการา นุภาเว นะ หันตวา สัพเพ อุปัททะเว อะเนกา อันตะรายาปิ วินัสสันตุ อะเสสะโต นะโม อะระหะโต สัมมาสัมพุทธัสสะ มะเหสิโน นะโม อุตตะมะธัมมัสสะ สวากขาตัสเสวะ เตนิทะ นะโม มหาสังฆัสสาปิ วิสุทธัสสีละทิฏฐิโน นะโม โอมาตยารัตถัสสะ รัตนาตยัสสะ สาธุกัง นะโม โอมะกาติตัสสะ ตัสสะวัตถุตยัสสะปิ นะโมการะปะภาเว นะ วิคัจฉันตุ อุปัททวา นะโมการานุภาเวนะ สุวัตถิโหตุ สัพพะทา นะโมการัสสะ เตเชนะ วิธิมหิ โหมิ เตชะวา เอวัมเม สุตัง เอกัง สะมะยัง ภะคะวา สาวัตถิยัง วิหะระติ เชตะวะเน อนาถะปิณฑิกัสสะ อาราเม อะถะโข อัญญะตะรา เทวะตา อะภิกันตายะ รัตติยา อะภิกันตะวัณณา เกวะละกัปปัง เชตะวะนัง โอภาเสตวา เยนะ ภะคะวา เตนุปะสังกะมิ อุปะสังกะมิตวา ภะคะวันตัง อะภิวาเทตวา เอกะมันตัง อัฏฐาสิ เอกะมันตัง ฐิตา โข สา เทวะตา ภะคะวันตัง ฆาถายะ อัจฉภาสี พะหู เทวา มะนุสสา จะ มังคะลานิ อะจินตะยุง อาคังคะมะนา สุทธานัง บรูหิ มังคะละมุตตะมัง อะเสวะนา จะ พาลานัง ปัณฑิตานัญจะ เสวะนา ปูชา จะ ปูชะนียานัง เอตัมมังคะละมุตตะมัง ปะฏิรูปะเทสะวาโส จะ ปุพเพ จะ กะตะปุญญะตา อัตตะสัมมาปะณิธิ จะ เอตัมมังคะละมุตตะมัง พาหุสัจจัญจะ สิปปัญจะ วินะโย จะ สุสิกขิโต สุภาสิตา จะ ยาวาจา เอตัมมังคะละมุตตะมัง มาตาปิตุอุปัฏฐานัง ปุตตะทารัสสะ สังคะโห อะนากุลา จะ กัมมันตา เอตัมมังคะละมุตตะมัง ทานัญจะ ธัมมะจริยา จะ ญาตะกานัญจะ สังคะโห อะนะวัชชานิ กัมมานิ เอตัมมังคะละมุตตะมัง อารตี วิรตี ปาปา มัชฌะปานา จะ สัญญะโม อัปปะมาโท จะ ธัมเมสุ เอตัมมังคะละมุตตะมัง คาระโว จะ นิวาโต จะ สันตุฏฐี จะ กะตัญญุตา กาเลนะ ธัมมัสสะวะนัง เอตัมมังคะละมุตตะมัง ขันตี จะ โสวะจัสสะตา สะมะนานัญจะ ทัสสะนัง กาเลนะ ธัมมะสากัจฉา เอตัมมังคะละมุตตะมัง ตะโป จะ พรัหมะจริยา จะ อริยสัจจานะ ทัสสะนัง นิพพา นะสัจฉิกิริยา จะ เอตัมมังคะละมุตตะมัง พุทธัสสะ โลกะธัมเมหิ จิตตัง ยัสสะ นะ กัมปะติ อะโสกัง วิระชัง เขมัง เอตัมมังคะละมุตตะมัง เอตาทิสานิ กัตวานะ สัพพัทธะมะปะราชิตา สัพพัทธะโสตถิง คัจฉันติ ตันเตสัง มังคะละมุตตะมันติ ยังกิญจิ วิตตัง อิทวาหุรังวา สักเขสุวา ยัง ระตะนัง ปะณีตัง นะ โน สะมัง อัตถิ ตะถาคะเตนะ อิทัมปิ พุทเธ ระตะนัง ปะณีตัง เอเตนะ สัจเจนะ สุวัตถิ โหตุ ขะยัง วิราคัง อะมะตัง ปะณีตัง ยะทัจฉะคา สักยะมุนี สะมาหิโต นะ เตนะ ธัมเมนะ สะมัตถิ กิญจิ อิทัมปิ ธัมเม ระตะนัง ปะณีตัง เอเตนะ สัจเจนะ สุวัตถิ โหตุ ยัม พุทธะเสฏโฐ ปะริวัณณะยี สุจิง สะมาธิมา นันตะริกัญญะมาหุ สะมาธินา เตนะ สะโม นะ วิชชะติ อิทัมปิ ธัมเม me ratanaṃ paṇītaṃ etena saccena suvatthi hotu. Ye puggalā aṭṭha sataṃ pasatthā cattāri etāni yugāni honti te dakkhiṇeyyā sugatassa sāvakā etesu dinnāni mahapphalāni idampi saṅghe ratanaṃ paṇītaṃ etena saccena suvatthi hotu. Ye suppayuttā manasā daḷhena nikkāmino gotamasāsanamhi te pattipattā amataṃ vigayha laddhā mudhā nibbutiṃ bhuñjamānā idampi saṅghe ratanaṃ paṇītaṃ etena saccena suvatthi hotu. Khīṇaṃ purāṇaṃ navaṃ natthi sambhavaṃ virattacittāyatike bhavasmiṃ te khīṇabījā aviruḷhichandā nibbanti dhīrā yathāyampadīpo idampi saṅghe ratanaṃ paṇītaṃ etena saccena suvatthi hotu. Yānīdha bhūtāni samāgatāni bhummāni vā yāni va antalikkhe tathāgataṃ devamanussapūjitaṃ buddhaṃ namassāma suvatthi hotu. Yānīdha bhūtāni samāgatāni bhummāni vā yāni va antalikkhe tathāgataṃ devamanussapūjitaṃ dhammaṃ namassāma suvatthi hotu. Yānīdha bhūtāni samāgatāni bhummāni vā yāni va antalikkhe tathāgataṃ devamanussapūjitaṃ saṅghaṃ namassāma suvatthi hotu. Karaṇīyamatthakusalena yantaṃ santaṃ padaṃ abhisamecca sakko ujū ca suhujū ca suvaco cassa mudu anatimānī santussako ca subharo ca appakicco ca sallahukavutti santindriyo ca nipako ca appagabbho kulesu ananugiddho na ca khuddaṃ samācare kiñci yena viññū pare upavadeyyuṃ. Sukhino vā khemino hontu sabbe sattā bhavantu sukhitattā. Ye keci pāṇabhūtatthi tasā vā thāvarā vā anavasesā dīghā vā ye mahantā vā majjhimā rassakā aṇukathūlā diṭṭhā vā ye ca adiṭṭhā ye ca dūre vasanti avidūre bhūtā vā sambhavesī vā sabbe sattā bhavantu sukhitattā. Na paro paraṃ nikubbetha nātimaññetha katthaci naṃ kiñci byārosanā paṭighasaññā nāññamaññassa dukkhamiccheyya. Mātā yathā niyaṃ puttaṃ āyusā ekaputtamanurakkhe เข เอวัมปิ สัพพะภูเตสุ มานะสัมภา วะเย อะปะริมาณัง เมตตัญจะ สัพพะโลกัสมิง มานะสัมภาวะเย อะปะริมาณัง อุทธัง อะโท จะ ติริยัญจะ อะสัมภาธัง อะเวรัง อะสะปัตตัง ติฏฐัญจะรัง นิสินโน วา สะยาโน วา ยาวะตัสสะ วิคะตะมิทโธ เอตัง สะติง อะทิฏฐายะ พรหมะเมตตัง วิหารัง อิธะมาหุ ทิฏฐิญจะ อะนุปะคัมมะ สีละวา ทัสสะเนนะ สัมปันโน กาเมสุ วินัยยะเขทัง นะหิ ชาตุ คัพภะสะยัง ปุนะเรตีติ วิรูปักเขหิ เม เมตตัง เมตตัง เอราปะเถหิ เม จะ พะยาปุตเตหิ เม เมตตัง เมตตัง กัณหาโคตะมะเกหิ จะ อะปาทะเกหิ เม เมตตัง เมตตัง ทิปาทะเกหิ เม จะตุปปะเทหิ เม เมตตัง เมตตัง พะหุปปะเทหิ เม มา มา อะปาทะโก หิงสิ มา มัง หิงสิ ทิปาทะโก มา มัง จะตุปปะโท หิงสิ มา มัง หิงสิ พะหุปปะโท สัพเพ สัตตา สัพเพ ปาณา สัพเพ ภูตา จะ เกวะลา สัพเพ ปัตตานิ ปัสสันตุ มา กิญจิ ปะปะมา คะมา อัปปะมาโณ พุทโธ อัปปะมาโณ ธัมโม อัปปะมาโณ สังโฆ ปะมา วันตานิ สิริงสะปานิ อะหิวิชฉิกา สะตะปะที อุณนานาภี สะระภู มูสิกา กะตา เม รักขากะตา เม ปะริตตา ปะฏิกกะมันตุ ภูตานิ โสหัง นะโม ภะคะวะโต นะโม สัตตันนัง สัมมาสัมพุทธานัง อัตถิโลเก สีละคุณโณ สัจจัง โส จยานุททะยา เตนะ สัจเจนะ กาหามิ สัจจะกิริยะมะนุตตะรัง อาวัชชิตวา ธัมมะพะลัง สะริตวา ปุพพะเก ชิเน สัจจะพะละมะวัสสายะ สัจจะกิริยะมะกัสสะหัง สันติปักขา อะปัตตะนา สันติปาทา อะวัญจะนา มาตาปิตา จะ นิกขันตา จาตะเวทะ ปะฏิกกะมะ สะหะสัจเจ กะเต มัยหัง มะหาปัจฉะริโต สิขี วัชเชสิ โสระสะกะรีสานิ อุทะกัง ปะตะวา ยะถา สิขี สัจเจนะ เม สะโม นาฏฐิ เอสา เม สัจจะปารมีติ อุเทตะยัญจักขุมา เอ กะราชา หะริสสะวัณโณ ปะฐะวิปปะภาโส ตัง ตัง นะมัสสามิ หะริสสะวัณณัง ปะฐะวิปปะภาสัง ตะยัชชะกุตตา วิหะเรมุทิวะสัง เย พรัหมะนา เวทะคุ สัพพะธัมเม เต เม นะโม เต จะ มัง ปาละยันตุ นะมัตถุ พุทธานัง นะมัตถุ โพธิญาณ นะโม วิมุตตานัง นะโม วิมุตติญา อิมัง โส ปะริตตัง กัตวา โมโร carati esanā. Apetayañcakkhumā ekarājā harissavaṇṇo paṭhavippabhāso, taṃ taṃ namassāmi harissavaṇṇaṃ paṭhavippabhāsaṃ, tayajja guttā viharemu rattiṃ. Ye brāhmaṇā vedagu sabbadhamme, te me namo te ca maṃ pālayantu. Namatthu buddhānaṃ namatthu bodhiyā, namo vimuttānaṃ namo vimuttiyā. Imaṃ so parittaṃ katvā moro vāsamakappayīti. Vipassissa namatthu cakkhumantassa sirīmato, sikhissapi namatthu sabbabhūtānukampino, vessabhussa namatthu nhātakassa tapassino, namatthu kakusandhassa mārasenappamaddino, konāgamanassa namatthu brāhmaṇassa vusīmato, kassapassa namatthu vippamuttassa sabbadhi, aṅgīrasassa namatthu sakyaputtassa sirīmato, yo imaṃ dhammamadesesi sabbadukkhāpanūdanaṃ. Ye cāpi nibbutā loke yathābhūtaṃ vipassisuṃ, te janā apisuṇā mahantā vītasāradā, hitaṃ devamanussānaṃ yaṃ namassanti gotamaṃ, vijjācaraṇasampannaṃ mahantaṃ vītasāradaṃ, vijjācaraṇasampannaṃ buddhaṃ vandāma gotamanti. Yatohaṃ bhagini ariyāya jātiyā jāto nābhijānāmi sañcicca pāṇaṃ jīvitā voropetā, tena saccena sotthi te hotu sotthi gabbhassa. Yatohaṃ bhagini ariyāya jātiyā jāto nābhijānāmi sañcicca pāṇaṃ jīvitā voropetā, tena saccena sotthi te hotu sotthi gabbhassa. Yatohaṃ bhagini ariyāya jātiyā jāto nābhijānāmi sañcicca pāṇaṃ jīvitā voropetā, tena saccena sotthi te hotu sotthi gabbhassa. Bojjhaṅgo satisaṅkhāto dhammānaṃ vicayo tathā, viriyampīti passaddhi bojjhaṅgā ca tathāpare, samādhupekkhabojjhaṅgā sattete sabbadassinā muninā sammadakkhātā bhāvitā bahulīkatā saṃvattanti abhiññāya nibbānāya ca bodhiyā. Etena saccavajjena sotthi te hotu sabbadā. Ekasmiṃ samaye nātho mo คคัลลานัญจะกัสสะปัง กิลาเน ทุกขิเต ทิสวา โพชฌังเข สัตตะเทสะยิ เต จะตัง อะภินันทิตวา โรคามุจจิงสุ ตังคะเน เอเตนะสัจจะวาเจนะ โสตถิเต โหตุ สัพพะทา เอกะทา รัมมะราชา ปิ เกลัญเยนาภิปีริโต จุณฑัตเถเรนะ ตัญเยวะ พะนาเปตวานะ สาทะรัง สัมโมทิตวา จะ อาพาธา ตัมหา วุฏฐาสิ ฐานะโส เอเตนะสัจจะวาเจนะ โสตถิเต โหตุ สัพพะทา ปะหีนา เต จะ อาพาธา ติณณันนัมปิ มะเหสินัง มัคคาหะตะกิเลสาวะ ปัตตานุปัตติธัมมะตัง เอเตนะสัจจะวาเจนะ โสตถิเต โหตุ สัพพะทา ยันทุนนิมิตตัง อะวะมัง คะลัญจะ โย จามะนาโป สะกุณัสสะ สัทโท ปาปะคะโห ทุสสุปินัง อะกันตัง พุทธานุภาเวนะ วินัสสะเมนตุ ยันทุนนิมิตตัง อะวะมังคะลัญจะ โย จามะนาโป สะกุณัสสะ สัทโท ปาปะคะโห ทุสสุปินัง อะกันตัง ธัมมานุภาเวนะ วินัสสะเมนตุ ยันทุนนิมิตตัง อะวะมังคะลัญจะ โย จามะนาโป สะกุณัสสะ สัทโท ปาปะคะโห ทุสสุปินัง อะกันตัง สังฆานุภาเวนะ วินัสสะเมนตุ สักกัตวา พุทธรัตนัง โอสะถัง อุตตะมัง วะรัง หิตัง เทวะมะนุสสานัง พุทธะเตเจนะ โสตถินา นัสสันตุ ปัททวา สัพเพ ทุกขา วุปัสสะเมนตุ เต สักกัตวา ธัมมะรัตนัง โอสะถัง อุตตะมัง วะรัง ปะริราหูปัสสะมะนัง ธัมมะเตเจนะ โสตถินา นัสสันตุ ปัททวา สัพเพ พยา วุปัสสะเมนตุ เต สักกัตวา สังฆะรัตนัง โอสะถัง อุตตะมัง วะรัง อาหุเนยยัง ปาหุเนยยัง สังฆะเตเจนะ โสตถินา นัสสันตุ ปัททวา สัพเพ โรคา วุปัสสะเมนตุ เต นัตถิเม สะระณัง อัญญัง พุทโธ เม สะระณัง วะรัง เอเตนะ สัจจะวาเจนะ โหตุ เต ชะยะมังคะลัง นัตถิเม สะระณัง อัญญัง ธัมโม เม สะระณัง วะรัง เอเตนะ สัจจะวาเจนะ โหตุ เต ชะยะมังคะลัง นัตถิเม สะระณัง อัญญัง สังโฆ เม สะระณัง วะรัง เอเตนะ สัจจะวาเจนะ โหตุ เต ชะยะมังคะลัง ยังกิญจิ รัตนัง โลเก วิชชะติ วิวิธัง ปุถุ รัตนัง พุทธัสสะมัง นัตถิ ตัสมา โสตถิ ภะวันตุ เต ยังกิญจิ รัตนัง โลเก วิชชะติ วิวิธัง ปุถุ รัตนัง ธัมมัสสะมัง นัตถิ ตัสมา โสตถิ ภะวันตุ เต ยังกิญจิ รัตนัง โล แก้ว วิ ชะติวิวิธัง ปุถุระตะนัง สังฆัสมา นัตถิ ตัสมา โสตถี ภะวันตุ เต ทุกขะปัตตา จะ นิททุกขา ภะยัปปัตตา จะ นิพพะยา โสกะปัตตา จะ นิสโสกา โหนตุ สัพเพปิ ปาณิโน เอตาวะตา จะ อัมเหหิ สัมภะตัง ปุญญะสัมปะตัง สัพเพ เทวานุโมทันตุ สัพพะสัมปัตติสิทธิยา ทานะ ทะทันตุ สัทธายะ สีลัง รักขันตุ สัพพะทา ภาวะนาภิระตา โหนตุ คัจฉันตุ เทวะตาคะตา สัพเพ พุทธา พะละ ปัตตา ปัจเจกานัญจะ ยัง พะลัง อะระหันตานัญจะ เตเชนะ รักขัง พันธามิ สัพพะโส พาหุง สหัสสะมะภินิมมิตะสาวุธันตะ กรีเมขะลัง อุทิตะโฆระสะเสนะมาระ ทานาทิธัมมะวิธินา จิตวา มุนินโท ตันเตชะสา ภะวะตุ เต ชะยะมังคะลานิ มาราติเรกะมะภิโยจิตะสัพพะราติง โฆรัมปะนะระวะกะมัคคะมะทัตถะยักขัง ขันติสุทันตะวิธินา จิตวา มุนินโท ตันเตชะสา ภะวะตุ เต ชะยะมังคะลานิ นาราคิริงคะชะวะระ อะติมัตตะภูตัง ทาวาคิจักขะมะสะนีวะ สุทารุณันตัง เมตตัมภุเสกะวิธินา จิตวา มุนินโท ตันเตชะสา ภะวะตุ เต ชะยะมังคะลานิ อุกขิตตะขัคคะมะติหัตถะสุทารุณันตัง ทาวันติโยชะนะปะทังคุลิมาละวันตัง อิทธิปิสังขะตะมะโน จิตวา มุนินโท ตันเตชะสา ภะวะตุ เต ชะยะมังคะลานิ กัตวานะกัฏฐะมุทะระ อิวะ กัพพินียา จิญจายะ ทุฏฐะวะจะนัง ชะนะกายะมัชเช สันเตนะ โสมะวิธินา มุนินโท ตันเตชะสา ภะวะตุ เต ชะยะมังคะลานิ สัจจังวิหายะมะติสัจจะกะวาทะเกตุง วาทาภิโลปิตะมะนัง อะติอันทะภูตัง ปัญญาปะทีปะชะลิโต จิตวา มุนินโท ตันเตชะสา ภะวะตุ เต ชะยะมังคะลานิ นันโทปะนันทะภุชะคัง วิพุธัง มะหิทธิง ปุตเตนะ เถระภุชะเกนะ ทะมาปะยันโต อิทธุปะเทสะวิธินา จิตวา มุนินโท ตันเตชะสา ภะวะตุ เต ชะยะมังคะลานิ ทุกขาหะทิฏฐิภุชะเกนะ สุทัฏฐะหัตถัง พรหมัง วิสุทธิจุติมิทธิภะกาภิธานัง ญาณาคะเทนะวิธินา จิตวา มุนินโท ตันเตชะสา ภะวะตุ เต ชะยะมังคะลานิ เอตาปิ พุทธะชะยะมังคะละอัฏฐะคาถา โย วาจะโน ทินะทิเน สะระเต มะตันที หิตวานะ anekavividhāni cupaddavāni mokkhaṃ sukhaṃ adhigameyya naro sapañño. Mahākāruṇiko nātho hitāya sabbapāṇinaṃ pūretvā pāramī sabbā patto sambodhimuttamaṃ. Etena saccavajjena hotu te jayamaṅgalaṃ. Jayanto bodhiyā mūle sakyānaṃ nandivaḍḍhano evaṃ tvaṃ vijayo hohi jayassu jayamaṅgale aparājitapallaṅke sīse paṭhavipokkhare abhiseke sabbabuddhānaṃ aggappatto pamodati. Sunakkhattaṃ sumaṅgalaṃ supabhātaṃ suhuṭṭhitaṃ sukhaṇo sumuhutto ca suyiṭṭhaṃ brahmacārisu padakkhiṇaṃ kāyakammaṃ vācākammaṃ padakkhiṇaṃ padakkhiṇaṃ manokammaṃ paṇidhī te padakkhiṇā padakkhiṇāni katvāna labhantatthe padakkhiṇe. Bhavatu sabbamaṅgalaṃ rakkhantu sabbadevatā sabbabuddhānubhāvena sadā sotthī bhavantu te. Bhavatu sabbamaṅgalaṃ rakkhantu sabbadevatā sabbadhammānubhāvena sadā sotthī bhavantu te. Bhavatu sabbamaṅgalaṃ rakkhantu sabbadevatā sabbasaṅghānubhāvena sadā sotthī bhavantu te. ครับ ได้น้อมกราบระลึกถึงคุณพระรัตนตรัยนะครับ กราบ ครับ น้อมกราบระลึกถึงคุณธรรมพระเดชพระคุณหลวงปู่นะครับ กราบ ครับ สำหรับการไหว้พระสวดมนต์สาธยายพระพุทธมนต์ ในวันธรรมสวนะ วันพระ วันนี้วันขึ้น 8 ค่ำเดือน 10 ใต้ เดือน 12 เหนือ ก็ได้สำเร็จเสร็จสิ้น ในลำดับต่อไป ญาติโยมทั้งหลายจะได้สมาทานอัฐศีล และหลังจากนั้นจะได้รับฟังปาฐกถาธรรม ตามธรรมเนียมประเพณีปฏิบัติ ที่พระเดชพระคุณหลวงปู่พระพรหมมงคล ได้วางเป็นแบบแผนให้เราท่านทั้งหลายได้ประพฤติปฏิบัติสืบต่อไปนะครับ ทุกท่านพนมมือ ตาลปัตร พร้อมแล้วกราบ อิมินา สักการะนะ ตัง พุทธัง อะภิปูชะยามะ อิมินา สักการะนะ ตัง ธัมมัง อะภิปูชะยามะ อิมินา สักการะนะ ตัง สังฆัง อะภิปูชะยามะ อะระหัง สัมมาสัมพุทโธ ภะคะวา พุทธัง ภะคะวันตัง อะภิวาเทมิ สวากขาโต ภะคะวะตา ธัมโม ธัมมัง นะมัสสามิ สุปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ สังฆัง นะมามิ มายัง ภันเต ติสะระเณนะ สะหะ อัฏฐะ สีลานิ ยาจามะ ทุติยัมปิ มายัง ภันเต ติสะระเณนะ สะหะ อัฏฐะ สีลานิ ยาจามะ ตะติยัมปิ มายัง ภันเต ติสะระเณนะ สะหะ อัฏฐะ สีลานิ ยาจามะ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ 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 พุทธัง สะระณัง คัจฉามิ พุทธัง สะระณัง คัจฉามิ ธัมมัง สะระณัง คัจฉามิ ธัมมัง สะระณัง คัจฉามิ สังฆัง สะระณัง คัจฉามิ สังฆัง สะระณัง คัจฉามิ ทุติยัมปิ พุทธัง สะระณัง คัจฉามิ ทุติยัมปิ พุทธัง สะระณัง คัจฉามิ ทุติยัมปิ ธัมมัง สะระณัง คัจฉามิ ทุติยัมปิ ธัมมัง สะระณัง คัจฉามิ ทุติยัมปิ สังฆัง สะระณัง คัจฉามิ ทุติยัมปิ สังฆัง สะระณัง คัจฉามิ ตติยัมปิ พุทธัง สะระณัง คัจฉามิ ตติยัมปิ พุทธัง สะระณัง คัจฉามิ ตติยัมปิ ธัมมัง สะระณัง คัจฉามิ ตติยัมปิ ธัมมัง สะระณัง คัจฉามิ ตติยัมปิ สังฆัง สะระณัง คัจฉามิ ตติยัมปิ สังฆัง สะระณัง คัจฉามิ ติสะระณะคะมะนัง นิฏฐิตัง อามะ ภันเต ปาณาติปาตา เวระมะณี สิกขาปะทัง สะมาธิยามิ ปาณาติปาตา เวระมะณี สิกขาปะทัง สะมาธิยามิ อะทินนาทานา เวระมะณี สิกขาปะทัง สะมาธิยามิ อะทินนาทานา เวระมะณี สิกขาปะทัง สะมาธิยามิ พูดสมาทานศีลห้าว่า กาเมสุมิจฉาจารา เวระมะณี สิกขาปะทัง สะมาธิยามิ ผู้สมาทานศีลแปดว่า อะพรหมจริยา เวระมะณี สิกขาปะทัง สะมาธิยามิ อะพรหมจริยา เวระมะณี สิกขาปะทัง สมาธิยามิ มุสาวาทา เวระมะณี สิกขาปะทัง สมาธิยามิ มุสาวาทา เวระมะณี สิกขาปะทัง สมาธิยามิ สุราเมรยมัชฌะปมาทัฏฐานา เวระมะณี สิกขาปะทัง สมาธิยามิ สุราเมรยมัชฌะปมาทัฏฐานา เวระมะณี สิกขาปะทัง สมาธิยามิ วิกาลโภชนา เวระมะณี สิกขาปะทัง สมาธิยามิ วิกาลโภชนา เวระมะณี สิกขาปะทัง สมาธิยามิ นัจจคีตวาทิตวิสูกทัสสนะ มาลาคันธวิเลปนะธารณมันดนะวิภูสนัฏฐานา เวระมะณี สิกขาปะทัง สมาธิยามิ นัจจคีตวาทิตวิสูกทัสสนะ มาลาคันธวิเลปนะธารณมันดนะวิภูสนัฏฐานา เวระมะณี สิกขาปะทัง สมาธิยามิ อุจจาสยนะมหาสยนา เวระมะณี สิกขาปะทัง สมาธิยามิ อุจจาสยนะมหาสยนา เวระมะณี สิกขาปะทัง สมาธิยามิ อิมานิอัฏฐสิกขาปะทานิ สีเลนะสุขติงยันติ สาธุ สีเลนะโภคสัมปทา สาธุ สีเลนะนิพพุติงยันติ สาธุ ตัสมาสีลังวิโสทะเย อามะภันเต กราบ วันนี้เป็นวันธรรมสวนะ วันพระเล็ก ญาติโยมสาธุชนก็จะได้รับฟังปาฐกถาธรรมโดยน้องสามเณร ก่อนที่จะได้นิมนต์น้องสามเณรปาฐกถาธรรม ก็ขอพูดคุยกับญาติโยมสาธุชนทุกท่านที่ในช่วงที่ผ่านมา บรรดาพระภิกษุในพระพุทธศาสนาก็มีข่าวคราวความเสียหาย ก็ได้ยินข่าวว่าเสร็จจากทางลพบุรีเนี่ยเขาจะขึ้นเหนือนะโยม ก็บ่ฮู้ว่าต๋นใด วัดไหนพ่องก็เอาเด้อนะ เตรียมตั๋วเตรียมใจ๋กั๋นต่อไป โดยส่วนตั๋วและอาตมาฟังแล้วก็ธรรมดา บ่ฮู้เปิ้นว่าแล้วจากหั้นแล้วเปิ้นจะขึ้นเหนือแล้วนะ อันนี้เปิ้นอู้หื้ออาตมาฟังนะ จะแต๊กา บ่แต๊กา ก็บ่เป๋นหยัง มันจะออกหวยจะออกตี้ไหนก็แล้วแต่เนาะ สิ่งที่สำคัญก็คือการทำความเข้าใจกับเรื่องราวที่เกิดขึ้นในยุคกึ่งพุทธกาล ก็คือ 2,568 ปี ท่านอาจารย์พระมหาสมปองมุทิโต ท่านบอกว่าอายุของพระพุทธศาสนาเนี่ย 5,000 ปี มันนึกถึงเนาะโยม นึกถึงว่าเริ่มต้นเนี่ยมันค่อยๆ ขึ้น ค่อยๆ ขึ้น พอขึ้นถึงจุดหนึ่งแล้วมันก็ค่อยๆ ลง อันนี้มันเกินครึ่งหนึ่งของยุคสมัยของพระสมณโคดมพระพุทธเจ้าของเรา ถ้าว่าพุทธศาสนาจะเสื่อมในอีกครบ 5,000 ปี ตามคัมภีร์อรรถกถาท่านอธิบายไว้อย่างนั้น แต่ก็ในยุคนั้นอย่างที่ญาติโยมอาจจะเคยได้ยินเนาะ นักบวชก็จะไม่ได้นุ่งครองผ้ากาสาวพัสตร์ แต่ก็จะมีผ้ากาสาวพัสตร์ห้อยหู ผ้ากาสาวพัสตร์ห้อยหู แต่ก็นับว่าเป็นนักบวช ทำบุญกับประเภทนี้ยังได้บุญอยู่ไหม ก็ยังได้บุญอยู่ แต่มันอาจจะไม่เท่ากับปกติ ไม่เท่ากับพระภิกษุที่ท่านประพฤติปฏิบัติ แต่การทำบุญก็ยังคงเป็นบุญเนาะ อันนี้ก็ฝากญาติโยมว่า ไม่รู้จะจริงจะปลอม จะมีข่าวขึ้นมาอีกหรือไม่ แต่ก็อย่างที่บอกว่าดีก็มี ไม่ดีก็คงจะแฝงตัวอยู่ในส่วนที่ดีก็มีอยู่ พูดถึงเรื่องปัจจัยเงินทองเนี่ย จริงๆ อาตมาเองก็อยู่กับพระเดชพระคุณหลวงปู่มาตั้งแต่น้อยๆ โยม ติดตามพระเดชพระคุณหลวงปู่ไปในหลายที่ที่ได้ไป ก็จะมีอานิสงส์ พูดกันแบบตรงๆ ก็คือว่าโยมเขาถวายหลวงปู่ ก็มาถึงผู้ติดตามไปด้วย ใหม่ๆ เป็นเณรน้อยโยม มาอยู่วัดพระธาตุศรีจอมทองเป็นเณรน้อย ได้เงิน 20 ได้เงิน 100 ดีใจ พอไปกับหลวงปู่บ่อยๆ มากเข้าเนี่ย มันมีอาการหลงเหมือนกันนะโยม มันมีอาการหลง ถ้าไปแล้วเคยได้เท่านี้ แล้วก็ไปรอบ แล้วกลับมาเสร็จนะ กลับมาจากไปกิจนิมนต์เสร็จ หลวงปู่ก็จะแบ่งให้คนติดตาม แจก หลวงปู่ก็จะว่า เอ้า ปั๋นหื้อหมู่ตวยอาจ๋ารย์ไปนี่ ต๋นละปัน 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 จริงๆ เนี่ย อาตมาก็บอกว่า หลวงปู่ครับ บ่ต้องละครับ ลูกก็ได้แล้ว เปิ้นก็ถวายแล้ว หลวงปู่ว่า อาจ๋ารย์จะหื้อ หลวงปู่เปิ้นก็ปั๋นหื้อ ต๋นละปัน ต๋นละปัน บางงานนะโยม อาตมาไปงาน อันนี้พูดไม่ใช่อวดนะ แล้วก็พูดไม่ได้บอกว่ามีแล้วโยมจะมายืมก็ไม่ได้นะ แล้วอู้ไปแล้ว โอ้ ท่านมหา ถ้าจะสตางค์นักเอ้ย ไปเซาะยืมท่านมหาดีกว่าเนาะ อาตมาอู้นี่อู้เรื่องขี้เก่าหื้อโยมฟังนะ ไปบางงานนะโยม อาตมาไปกับหลวงปู่เนี่ย ติดตามหลวงปู่ไปนะ อาตมาเปิดซองมาตกใจ๋ บ่เกยอย่างอี้สักเตื้อ 10,000 บาท ติดต๋ามหลวงปู่ไปบ่ได้นะ แต่โดยปกติอาตมาสังเกตญาติโยม ญาติโยมใหญ่ๆ ญาติโยมที่ญาติโยมเคยได้ยินชื่อ คุณหญิง ด็อกเตอร์สมนึก เปรมวัฒนะ โยมศักดิ์ชัย โยมสุดาวรรณ คนเหล่านี้จะบ่ค่อยถวายนักโยม แต่ทำบุญสร้างมหาศาลา 77 ล้าน 100 ล้านทำ แต่กับหลวงปู่นี่ คุณหญิงสมนึกเปิ้นบ่ค่อยตานส่วนตั๋ว แต่ถ้าหลวงปู่จะใจ๊อะหยังบอกได้เลย คุณหญิงสมนึกเปิ้นว่า ตึงหมดเนี่ยเป๋นเงินหลวงปู่ ถ้าหลวงปู่จะใจ๊ก็ได้เลย แล้วก็เวลาหลวงปู่เปิ้นจะต้องใจ๊นะ หลวงปู่ก็จะบอกให้ท่านเจ้าคุณศรีไปบอก บางทีท่านเจ้าคุณศรีก็อาย ไม่กล้าไปบอก ไม่กล้าไปพูด โยมศักดิ์ชัย โยมสุดาวรรณก็จะไม่ถวายส่วนตัวเยอะโยม แต่ถ้าถวายสร้างนี่ถวาย โยมบางท่านมาช่วยทำบุญโรงเรียน ทำบุญโรงเรียน 100,000 บาท แต่ถวายพระมหาธนวัฒน์ 200 บาท อาตมาว่า อาตมากึ๊ดในใจ๋นะ ถูกต้องมากๆ เลย บ่ถวายก็บ่เป๋นหยัง อาตมาตึงบ่ใจ้จะมีอะหยัง เพราะเปิ้นมาจ้วยโรงเรียน แล้วโยมเปิ้นก็ทำอย่างอี้มาหลายปี๋นะ ทำอย่างอี้มาหลายปี๋ เปิ้นบ่เน้นถวายตี้ตั๋วบุคคล เปิ้นเข้าส่วนก๋าง อาตมานี่มาเกิดความ เปิ้นฮ้องว่า อาตมาบอกว่า มันเกิดความ ต๋อนนั้นเนาะ มันเกิดความแป้ว เกิดความฮู้สึกว่าเกยได้แล้วบ่ได้ แล้วมานั่งพิจารณาทบทวนตั๋วเอง ญาติโยม พิจารณาทบทวนตั๋วเองว่า เอ๊ะ สรุปแล้วตี้เฮามาอุปัฏฐากดูแลหลวงปู่เนี่ย เฮามาเพื่อใค่ได้สิ่งหมู่นี้กา เฮามาดูแลหลวงปู่เพื่อต้องก๋านอะหยัง เพราะมันเกิดมีอาก๋านตี้ว่าไปบางงานแล้วได้น้อย ต๋อนนั้นก็เลยสอนตั๋วเองเลยว่าจุดประสงค์ของเฮาบ่ได้มาอยู่ใก้หลวงปู่เพื่อต้องก๋านสิ่งนี้ ถ้าเฮายังจะเป๋นอย่างอี้อยู่ก็บ่ต้องดูแลหลวงปู่แล้ว บอกกับตั๋วเองนะ เตือนตั๋วเอง สอนตั๋วเองว่าถ้าจะมามุ่งเน้นเรื่องสิ่งนี้สิ่งนี้ บ่ต้องมาดูแลหลวงปู่ มันจะสั่งสมกิเลสหื้อตั๋วเก่าบ่ดาย มันจะทำหื้อเฮาหลงผิดติดไปกับสิ่งเหล่านี้ไปบ่ดาย ตั้งแต่วันนั้นเป๋นต้นมา อย่างเช่นญาติโยมจะเห็นว่า ทำไมปาฐกถาเสร็จ อาตมาจะตาน มันต้องตานได้ต้อง บ่ใจ้ว่า แล้วแต่ต๋นเนาะ บางต๋นเปิ้นจ๋ำเป๋นต้องมีอย่างอื่นไปใจ๊ แต่อาตมาเพียงพอแล้ว ตาน ถ้าบ่ตาน ก็เดี๋ยวมันจะสั่งสมนะ ก็เดี๋ยวมันจะเยอะล้ำไป ก็เดี๋ยวมันจะอันนี้ล้ำไป เยอะของอาตมาอาจจะบ่เต้าศรัทธานะ บ่ใจ้ว่ามีเยอะอะหยัง บ่ใจ้ อย่าไปเข้าใจ๋ผิดอย่างนั้นเน่อ ตรวจสอบ สามารถมาตรวจสอบเลย ต๋อนแรกเปิ้นจะขอบัญชีส่วนตั๋วกั๋นหมดลอ ตุ๊เจ้าพระเณรนะ ตำรวจเปิ้นจะไล่ขอหมดเลย บัญชีแต่ละต๋น แต่ละต๋นนี่จะไล่หมด จะไล่ตรวจสอบหมด อาตมาก็ตรวจก็ตรวจนะ จะมาเมื่อใดก็มา สรุปแล้วเปิ้นก็บ่ตรวจแล้ว เปิ้นตรวจเฉพาะบัญชีวัดนะ บัญชีเฉพาะของวัด ตี้ จริงๆ วัดตี้มีรายได้ก็บ่ใจ้มีนักเนาะ 40,000 วัดเนี่ย วัดตี้มีรายได้จากก๋านตี้ญาติโยมมาทำบุญ ก็มีจ๋ำนวนบ่นัก แต่สิ่งนึ่งตี้อาตมาอยากหื้อสังเกตก็คือว่า กรณีวัดตี้เปิดรับบริจาคเป๋นประจ๋ำ อันนี้ก็ต้องน่าคิดนะญาติโยม จากกรณีเรื่องราวตี้ผ่านมา อาตมาก็ได้ยินข่าวเรื่อง ขออนุญาตเอ่ยนามเนาะ วัดพระบาทน้ำพุเนี่ย ได้ยินนาม ได้ยินจื้อว่าเปิ้นจะปิดวัดพระบาทน้ำพุ เพราะว่าบ่มีค่าใจ๊จ่ายเพียงพอ แต่ละคนแต่ละคนก็จ้วยกั๋น แต่ละคนแต่ละคนก็ระดมทุนกั๋น นักร้องศิลปินก็จ้วยกั๋น เอาไป ทีนี้อาตมาว่า อย่างตี้อาตมากึ๊ด อาตมากึ๊ดเอาเองนะ บ่ได้ว่าหลวงพ่อ แต่อาตมากึ๊ดเถิงว่าเมื่อต๋อนบ่มี ก็บ่ได้กึ๊ดอะหยัง แต่พอมันมีขึ้นมานักแล้ว มันมีสิทธิ์เกิดความโลภได้ ตราบเท่าที่ยังไม่ใช่อริยบุคคลเนาะ ตราบเท่าที่ยังไม่ใช่อริยบุคคล พอมันมีมาเยอะ มันมีโอกาสที่จะเกิดความโลภขึ้นมาได้ เมื่อใหม่ๆ เจตนาของท่านอาจจะทำด้วยความหวังดี แต่พอนานๆ ไปมันมีทุนเข้ามาช่วยเป็นจำนวนมาก ก็อาจจะเกิดความโลภ และท่านก็นำไปใช้ผิดวัตถุประสงค์เนาะ อันนี้ก็อยากจะหื้อญาติโยมว่าเราก็เน้นทำบุญเข้าสู่ส่วนก๋างตี้เป๋นส่วนก๋างแต๊ๆ นะ ส่วนบุคคลนั้นก็พอยังอัตภาพให้เป็นไป บางต๋นนี่เปิ้นก็จะไม่รับเลย ก็เป็นไปตามพระวินัยโดยแท้ อันนั้นก็อนุโมทนาชื่นชมยินดี อาตมาบ่ติเตียนอะหยัง เพราะว่าเปิ้นปฏิบัติได้ถูกต้อง ส่วนอาตมานี้ก็ยังรับอยู่ แต่ก็แบ่งเพื่อที่จะทำบุญสละออกไป รับเท่าที่จำเป็นที่จะต้องใช้ ส่วนอื่นก็สละ บางทีก็ฮอมได้สักก้อนนึ่งก็เอาไปมอบเป็นทุนการศึกษาหื้อกับละอ่อน โรงเรียนตี้เจียงฮายนั้นก็เตื้อนึ่ง โฮงเฮียนตี้โป่งน้อย อำเภอเมืองเจียงใหม่นี่ก็เตื้อนึ่ง จริงๆ ก็เกยบอกลุงหนานวุฒินะ จอมตองนี่ ลุงหนาน จอมตองนี่มีนักเรียนตี้เปิ้นขาดแคลนก็ขอเซาะหื้อตุ๊กำน้อย จะมอบทุนหื้อ โอ้ ลุงหนานหายแซ็บ แสดงว่าจอมตองมีคนตุ๊กสักคนเนาะ หายบ่ได้จื้อมาสักคนนะ จะมอบทุนหื้อนะ บ่ได้ แสดงว่าจอมตองมีคนตุ๊กนะ อันนี้ก็เล่าเปรยหื้อญาติโยมฟังว่า สิ่งเหล่านี้ก็เป็นสิ่งที่ถ้าไม่ระมัดระวังก็อันตราย ถ้าเกิดว่าไม่ พระพุทธเจ้าถึงเปรียบเหมือนกับอสรพิษเนาะ อสรพิษ ถ้าไม่ระมัดระวังก็อันตราย ถ้าโดยพระวินัยแท้ก็บ่สามารถที่จะใจ๊ได้นะ โดยพระวินัยแต๊ๆ นะ แต่ว่าในยุคปัจจุบันก็มีทั้งผู้ที่ปฏิบัติแบบไม่รับ อย่างเช่นนิโรธารามอย่างนี้ ในวัดเราก็มีนะ บางรูปท่านก็ไม่รับเลย ไม่อันนี้เลย ท่านก็ปฏิบัติโดยอาจจะมีโยมไวยาวัจกร ไวยาวัจกรส่วนตั๋วนะ บ่ใจ้ไวยาวัจกรวัด ไวยาวัจกรส่วนตั๋วที่จะคอยดูแลเรื่องเหล่านี้ให้ ก็เป็นการสะดวก อันนี้ก็พูดคุยถึงเรื่อง ส่วนพระเดชพระคุณหลวงปู่นี่ หลวงปู่ก็รับนะ แต่ก็รับ หลวงปู่นี่เหมือนไปรษณีย์ รับแล้วก็ส่งต่อ ถามว่าหลวงปู่มีเก็บไหม ก็มีเก็บแบบบ่ได้นักเนาะ มีเก็บเพื่อตี้เต้าตี้จ๋ำเป๋น เพราะโดยส่วนใหญ่แล้วหลวงปู่ก็สละ สละ คืออาตมาเห็นภาพ อันนี้เล่านี่บ่ได้ ถ้าคนเคร่งพระวินัยเปิ้นอาจจะตำหนิเนาะ แต่อาตมาก็มองเห็นหลวงปู่ก็คือ ท่านก็คือคนสละ บ่ได้ยึดติด มันมีเตื้อนึ่ง เปิ้นมาขอหลวงปู่จ้วย แล้วหลวงปู่เปิ้นก็ ตุ๊ลุงท่านหลวงพ่อเจ้า หลวงพ่อเดชคุณศรีศิลปาจารย์เนี่ย เปิ้นจะเก็บเอาไว้ส่วนนี้ตี้เป๋นของหลวงปู่เนี่ย เผื่อหลวงปู่จะต้องการเอาไปจ้วยเวลามีคนมาขอเนาะ แต่บางสิ่งบางอย่างเนี่ย หลวงปู่จะหื้อโยมหรือคณะตี้มาขอเนี่ย ปิ๊กไปหาท่านเจ้าคุณก่อน ไปหาท่านเจ้าคุณก่อน แต่บางอย่างหลวงปู่เปิ้นก็ตัดสินใจ๋เองเลย หลวงปู่เปิ้นก็จะมีปัจจัยอยู่จ๋ำนวนนึ่งตี้เอาไว้ แล้วมันมีเตื้อนึ่ง มันมีเตื้อนึ่งก็คือว่าปัจจัยตี้ท่านเจ้าคุณเปิ้นเตรียมไว้หื้อหลวงปู่เนี่ยมันหมดแล้ว หลวงปู่ก็เลยปา หลวงปู่ก็เลยลุกออกมาจากตี้นั่ง ลุกออกมาจากตี้นั่ง เสร็จหลวงปู่ก็ว่า ลูกยกฟูกหื้ออาจ๋ารย์กำ ฟูกตี้เปิ้นนอนน่ะนะ ตังเหนือเปิ้นฮ้องอะหยัง สลี ยกฟูกหื้ออาจ๋ารย์กำ เปิ้นก็เอามือสวามใต้ ข้างใต้ฟูกหั้นนะ ก็ได้มาหลายหมื่นเหมือนกั๋นละ ได้มาหลายหมื่น อาตมาก็นึกเถิงว่าหลวงปู่เปิ้นก็คือคนเฒ่าแบบเหมือนจาวบ้าน หมายถึงว่าคนเฒ่าแบบเก็บสตางค์ใต้ฟูกอะเนาะ เปิ้นก็มีอยู่หั้นอยู่น้อยนึ่งของเปิ้นนะ ก็บ่ใจ้น้อยนึ่ง ก็หลายหมื่นเหมือนกั๋นนะ เอาไปจ้วยเปิ้นมาขอ คือเปิ้นมีแต่เปิ้นก็เอาไปจ้วยเนาะ เวลาเปิ้นใผมาขออะหยังมาขอ ต๋อนตี้หลวงปู่ละสังขารแล้ว เปิ้นก็มีก๋านตรวจสอบบัญชี บัญชีตี้เป๋นของหลวงปู่เนาะ ก็เหลืออยู่ น่าจะ ถ้าอาตมาจ๋ำบ่ผิดนะ รวมๆ แล้วก็คือล้านกว่าบาทเนาะ หลายบัญชีเนาะ บัญชีตี้เปิ้นทำบุญไว้ ดังนั้นก็คือบ่ได้มี ถามว่าหลวงปู่แป๋งอะหยังมากมายก็แป๋ง แต่อันนั้นบ่ใจ้เปิ้นเก็บส่วนตั๋ว บ่ใจ้ เป๋นบัญชีตี้เกี่ยวกับจื้อหลวงปู่ บ่ใจ้มี บางคน ลูกศิษย์บางคนเนี่ย เถิงขั้นอยากจะเปิดบัญชีส่วนตั๋วหื้อหลวงปู่เลย เพราะมั่นใจ๋ว่าหลวงปู่ตึงบ่ใจ๊ในตางตี้ผิดแน่นอนเนาะ อันนี้ก็มี ก็เล่าหื้อญาติโยมฟังว่า ครูบาอาจ๋ารย์ของเฮานี้เปิ้นปฏิบัติอย่างนี้ แม้ว่าเปิ้นจะฮับก็จริง แต่ว่าเปิ้นบ่ได้สั่งสม บ่ได้เก็บเอาไว้ แล้วบ่ได้ไปทำอะหยังตี้มันบ่ดี ก็ควรจะเล่าเป๋นทิฏฐานุคติหื้อกับคนรุ่นหลังว่าต้องระมัดระวัง อาตมาเองก็ได้หลวงปู่เนี่ยแหละ เถิงได้มาสะกิดใจ๋เกี่ยวกับเรื่องเหล่านี้ เพราะว่าพอมาได้เรียนรู้จากก๋านตี้ได้ติดต๋ามหลวงปู่ไป ก็ได้ประสบการณ์ตรงนี้มา ก็เลยได้มาเตือนตั๋วเอง ก็เลยนั่นแหละ เลยถ้า คืออยู่กับหลวงปู่นี่ ถ้าเกิดว่าคนตี้ใค่ได้ก็อาจจะสั่งสมได้เยอะนะ เวลาไปนะ บางทีอะ เวลาหลวงปู่ไปงานเนี่ย ล่นขึ้นรถตู้ตวยหลวงปู่ละ ฮู้แล้วว่าจะต้องอันนี้มา เอาละ ญาติโยม อาตมาก็อารัมภบทเมินไปหน่อย เณรบ่ได้จะไปแล้วก้า วันนี้ญาติโยมจะได้ฟังปาฐกถาจากสามเณร สามเณรนี้เป๋นคนอีสาน เดินทางมาจากกาฬสินธุ์เนาะ ถ้าอาตมาจ๋ำไม่ผิดนะ ถ้าผิดเณรก็แนะนำใหม่นะ มุกดาหาร อาตมาว่าผิดแล้ว มาจากมุกดาหาร สามเณรก็มากับพระอาจารย์รูปหนึ่ง ซึ่งเคยอยู่ตี้วัดพระธาตุศรีจอมทอง ก็คือท่านอาจารย์พระมหาสอนเพชร อภิวัณโณ เคยมาศึกษาอยู่ตี้วัดพระธาตุศรีจอมทอง หลังจากนั้นท่านก็กลับไปบ้าน ก็ไปเจอสามเณร สามเณรก็มีความตั้งใจ๋ในก๋านบวชเป๋นสามเณรโต ต๋อนแรกอาตมาก็ลังเลใจ๋ว่า เอ๊ะ จะจัดสามเณรลงในก๋านปาฐกถาก่อ เพราะว่าปกติสามเณรจะไม่ค่อยพูด ไม่ค่อยพูด แต่ว่าก็เพื่ออยากให้มีโอกาสได้แสดงออก อย่างน้อยๆ ถ้าเกิดไม่ให้พูดเลย สามเณรก็ยิ่งจะไม่พูด อันนี้เมื่อสามเณรไม่ค่อยพูด อย่างน้อยๆ ก็ให้เวทีพูด บางคนอาจจะไม่ค่อยพูดในเวลาทั่วๆ ไป แต่ถึงเวลาให้พูดก็อาจจะพูดนะ ดังนั้นก็เลยคิดว่าจะต้องจัดลงเพื่อให้สามเณรได้มีโอกาสปาฐกถาธรรม เอาละนะ ต๋อนนี้ก็ขอนิมนต์น้องสามเณรวีรพงษ์ บุตรวงศ์ หรือว่าชื่อเล่นสามเณรหนูนา ได้ปาฐกถาธรรมให้กับญาติโยมได้สดับรับฟังเป็นลำดับสืบต่อไป ขอความนอบน้อมของข้าพเจ้า จงมีแด่พระรัตนตรัย ขอถวายสักการะในบารมีธรรม พระเดชพระคุณหลวงปู่ พระพรหมมงคล หลวงปู่ทอง สิริมังคโล อดีตที่ปรึกษาเจ้าคณะภาค 7 อดีตเจ้าอาวาสวัดพระธาตุศรีจอมทองวรวิหาร ขอถวายความเคารพ พระเถรานุเถระ มีท่านเจ้าคุณพระสุวรรณเมธี ด็อกเตอร์ รองเจ้าคณะจังหวัดเชียงใหม่ เจ้าอาวาสวัดพระธาตุศรีจอมทองวรวิหาร สวัสดีไปยังน้องๆ สามเณรทุกๆ รูป เจริญพรไปยังคณะศรัทธาญาติโยม แม่ชีโยคี สาธุชนทุกคนทุกท่าน อาราธนาและเรียนเชิญเอามือลง วันนี้กระผมจะพูดถึงเรื่องน้ำใจที่น่ากลัว ข้าราชการผู้ใหญ่ท่านหนึ่ง ประสบอุบัติเหตุทางรถยนต์ กระดูกซี่โครงหัก และศีรษะกระทบกระเทือนอย่างร้ายแรง ต้องเข้าโรงพยาบาลผ่าตัดด่วน และต้องพักฟื้นอยู่ที่โรงพยาบาลหลายวัน เพราะต้องรอให้กระดูกประสานสนิท และมีอาการทางสมองคือจำอะไรไม่ค่อยได้ด้วย บรรดาญาติมิตรและลูกน้องทราบเรื่องเข้าต่างตกใจ พากันไปเยี่ยมที่โรงพยาบาล ด้วยความเสียใจ เป็นไงพวกทำอีท่าไหนจึงเกิดเหตุนี้ เหตุได้ เสียใจด้วยนะ ขอให้หายไวๆ คนกระดูกแข็งอย่างเอ็งไม่ตายง่ายๆ หรอก เพื่อนคนหนึ่งพูดแบบที่เคยพูดเล่นกัน ทำเอาเพื่อนนอนสะดุ้ง ท่านครับ ท่านครับ จำผมได้ไหม ผมชื่อนี้ไง ลูกน้องคนสนิทคนหนึ่งยื่นหน้าเข้าไปหาคนไข้ที่สะลึมสะลืออยู่ เมื่อคนไข้ไม่ขานตอบก็ตะโกนดังกว่าเก่าอีก ทำให้ภรรยาของตนต้องสะกิดให้ถอยออกมา ผ่านไป 2 วัน คนไข้ฟื้นขึ้นมาพอพูดจา ผู้ไปเยี่ยมต่างดีใจ แล้วถามเรื่องราวที่เกิดขึ้น คนไข้ก็เล่าให้ฟังอย่างละเอียด รายแรกผ่านไป รายที่สองมาเป็นกลุ่ม ก็ต้องฉายหนังอีกซ้ำอีก มากี่รายกี่กลุ่มก็ต้องเล่าเป็นแผ่นเสียงตกล่องอยู่อย่างนั้น ทำให้คนป่วยแทบไม่ได้พักผ่อน จะไม่ให้เข้าเยี่ยมก็ใช่ที่ จะไม่เล่าให้ฟังบ้างก็ใช่ที่อีก บางรายกำลังนอนหลับพักผ่อนอยู่ดีๆ ก็ขออนุญาตปลุกให้ตื่นมารับรู้การมาเยี่ยม เพราะต้องรีบไปทำงาน หมอบอกว่าพักฟื้นอยู่โรงพยาบาล 10 วันก็กลับ แต่เพราะคนไข้ต้องผจญกับความหวังดีและความมีน้ำใจของญาติมิตรและลูกน้อง ทำให้อาการหายช้าลง เสียเวลาอยู่โรงพยาบาลแถมอีก 5 วัน เสียยังเวลายังพอรับได้ แต่ต้องเสียเงินค่าใช้จ่ายโดยเพิ่มโดยไม่จำเป็นอีกมากนี่สิ ทั้งคนไข้และครอบครัวแทบจะรับไม่ไหวเลย เรื่องนี้สื่อความได้ว่า ความมีน้ำใจนั้นเป็นสิ่งที่น่ายกย่องแน่นอน แต่ความมีน้ำใจที่ไม่คาดคิดหรือที่คิดไม่ถึงอาจกลายเป็นสิ่งที่น่ากลัวหรือนำโชคร้ายมาให้แก่คนที่ตนมีน้ำใจให้ก็ได้ เช่นในกรณีไปเยี่ยมคนป่วยที่บ้านหรือที่โรงพยาบาล ผู้ไปเยี่ยมไข้ล้วนมีน้ำใจด้วยกันทุกคน แต่ส่วนใหญ่จะไม่ค่อยคำนึงถึงคนป่วยว่าเขามีอาการอย่างไร จะเยี่ยมได้นานแค่ไหน จะต้องปฏิบัติตัวอย่างไรในเวลาเยี่ยม บางคนชอบตะโกนเรียกคนป่วยว่าจำตนได้ไหม บางคนเขย่าตัวคนป่วยให้ลืมตามองตน เพื่อให้คนป่วยรู้ว่าตนมาเยี่ยม บางคนไม่ปฏิบัติตามคำแนะนำของโรงพยาบาล ที่ให้เปลี่ยนรองเท้า ให้ใส่เสื้อคลุมในขณะเข้าเยี่ยม ให้ล้างมือก่อนแตะต้องคนไข้เพราะป้องกันการติดเชื้อ โดยคิดว่าตัวเองสะอาดไม่เป็นไร กลายเป็นว่าคนเยี่ยมไข้นั้นแหละที่ทำให้คนป่วยมีอาการหนักขึ้น หรือหายช้าเพราะถูกรบกวนบ้าง เพราะติดเชื้อบ้าง เพราะไม่ได้พักผ่อนเต็มที่บ้าง อย่างนี้แหละที่เข้าข่ายให้พูดได้ว่าน้ำใจที่น่ากลัว ต่อมาจะพูดถึงเรื่องที่สองว่าด้วยเรื่องความดี พระราชาองค์หนึ่งทรงรับสั่งให้ตั้งองค์ไว้ที่ประตูเมืองทั้งสี่ทิศ เพื่อบริการแก่คนเดินทางผ่านไปผ่านมา โดยให้วางจอกเรียงกันไว้สามขนาด คือ ขนาดเล็ก ขนาดกลาง และขนาดใหญ่ ให้จัดทหารเวรคอยเฝ้าดูคนที่มาดื่มน้ำทุกคน พร้อมทั้งทรงกำชับความให้ทราบทุกคน ทหารเหล่านั้นไปปฏิบัติหน้าที่ โดยถือหวายคอยดูอยู่ใกล้ๆ องค์ทาน ชายคนหนึ่งเดินทางไกลมาจากต่างเมือง เห็นองค์ทานตั้งอยู่ จึงเข้าไปหยิบจอกขนาดเล็กตักน้ำขึ้นมาดื่ม ดื่มหมดจอกแล้วก็ตักอีกจอกหนึ่งเพราะยังไม่อิ่ม ทหารที่เฝ้าอยู่ได้เข้ามาเฆี่ยนเขาไปหนึ่งที เล่นเอาชายคนนั้นตกใจ จอกเกือบหลุดมือ จึงถามว่าเฆี่ยนตนทำไม ทหารผู้นั้นตอบว่า พระเจ้าอยู่หัวทรงรับสั่งว่าผู้ใดหยิบจอกเล็กตักน้ำดื่ม ถ้าดื่มหมดแล้วตักใหม่อีกจอกหนึ่ง ก็ให้เฆี่ยนหนึ่งที ฐานไม่รู้จักท้องของตัวเอง ถ้าหิวมากก็ควรจะหยิบจอกขนาดกลางหรือขนาดใหญ่ ตักดื่มทีเดียวไม่ต้องตักใหม่ แต่คุณหยิบจอกเล็กตักดื่มแต่ไม่อิ่มจึงตักใหม่ แสดงว่าไม่รู้จักประมาณความพอดีของท้องและความหิว จึงต้องถูกเฆี่ยนหนึ่งที ชายคนนั้นฟังแล้วก็ไม่กล้าโต้แย้งอะไร รีบเดินจากไป พอดีมีชายอีกคนหนึ่ง มีธุระจะออกไปนอกเมือง เห็นโอ่งถ่านจึงแวะไปจะดื่มน้ำ เขาหยิบจอกขนาดใหญ่ขึ้นมาตักน้ำจนเต็มจอกแล้วดื่ม แต่ดื่มไม่หมด เพราะเพิ่งมาจากบ้านจึงเทน้ำที่เหลือทิ้ง พอวางจอกลงเท่านั้นก็ถูกทหารที่เฝ้าเฆี่ยนไปหนึ่งที เขาจึงร้องถามด้วยความสงสัยเหมือนคนก่อน ท่านเพิ่งออกจากบ้านมายังอิ่มอยู่ แต่กลับใช้จอกใหญ่ตักน้ำจนเต็มมาดื่ม เมื่อดื่มไม่หมดจึงต้องเททิ้ง ทำให้ต้องเสียน้ำไปโดยมิใช่เหตุ เป็นการไม่ประหยัด ไม่รู้จักความพอดี พระเจ้าอยู่หัวทรงรับสั่งไว้ว่า ใครที่ทำอย่างท่านให้เฆี่ยนหนึ่งที ฐานทำให้เสียของ ชายคนนั้นก็ไม่กล้าพูดอะไรอีก เพราะเห็นเช่นนั้นจริงๆ รีบเดินจากไป ผู้คนที่เห็นเหตุการณ์ต่างก็มามุงดูกันเรื่อยๆ เพราะอยากรู้ว่าใครจะโดนเฆี่ยนอีกบ้าง ต่อมามีชายอีกคนหนึ่งผ่านมาเห็นโอ่งถ่านจึงแวะเข้าไปดื่มน้ำ เขาหยิบจอกขนาดกลางตักน้ำแล้วดื่มจนหมด วางจอกไว้แล้วก็เดินผ่านไปโดยไม่ถูกเฆี่ยนแต่อย่างใด ทำให้คนที่มุงอยู่เกิดความสงสัยจึงเข้าไปถามว่า ทำไมคนนี้จึงไม่ถูกเฆี่ยนเหมือนคนก่อน ทหารผู้นั้นจึงตอบว่า ชายคนนี้มาดื่มน้ำโดยใช้จอกขนาดกลาง และดื่มน้ำจนหมดจอก ไม่เททิ้ง ไม่เสียของ แสดงว่ารู้จักประมาณท้อง มีความพอดี จึงไม่ถูกเฆี่ยน พระเจ้าอยู่หัวทรงรับสั่งว่าคนที่หิวมากควรใช้จอกใหญ่ คนที่หิวน้อยควรใช้จอกเล็ก หรือจอกขนาดกลาง น้ำก็ไม่ถูกเททิ้งเสียไปเปล่าๆ ยังเหลือให้คนที่มาภายหลังดื่มได้อีกหลายคน ไม่นานนักข่าวเรื่องการตั้งโอ่งถ่านและฐานมีทหารเฝ้ารวมคนถูกเฆี่ยน เพราะหยิบจอกที่ตักน้ำดื่มครั้งเดียวไม่พอ ต้องตักใหม่บ้าง เพราะตักน้ำดื่มเหลือต้องเททิ้งบ้าง ได้ลือสะพัดไปทั่วเมืองและกระจายไปถึงต่างเมือง ทำให้ผู้คนได้สติคิดกัน คนที่เดินทางทุกคนไม่รังเกียจที่จะดื่มน้ำในโอ่งถ่าน แต่ทุกคนต่างนึกก่อนว่าตัวเองหิวน้ำแค่ไหน และต้องการดื่มแค่ไหน กะถูกแล้วจึงหยิบจอกขนาดที่พอดีกับความต้องการตักน้ำ ทำให้ไม่มีการตักซ้ำและไม่มีการเทน้ำทิ้งอีก การเฆี่ยนก็หมดไปโดยปริยาย เมื่อทุกคนเข้าใจเรื่องความพอดีและเคยชินกับการประมาณตนถูกต้อง จนไม่มีใครถูกทำโทษอีกแล้ว พระราชาก็ทรงรับสั่งให้ถอนทหารที่เฝ้าโอ่งถ่านเข้ากรมกองไปตามเดิม แต่ยังทรงให้มีโอ่งถ่านต่อไปและเพิ่มจำนวนตามสามแยกสี่แยกทุกแห่ง เพื่ออำนวยความสะดวกแก่ผู้สัญจรไปมา เรื่องนี้สื่อความได้ว่า อันความพอดีคือความรู้จักประมาณในการกินการใช้ ในการทำงาน ในการคบหา ในการบริหารสุขภาพ ตลอดถึงในการประพฤติธรรม ย่อมนำแต่ประโยชน์และความสุขมาให้ เช่น ความพอดีในการกินการใช้ คือกินให้เป็นพอเหมาะพอดีแก่ตัวเอง ไม่ฟุ่มเฟือยสุรุ่ยสุร่ายจนเกินไป ไม่บีบรัดมอซอจนเกินไป ทำให้อยู่ในระดับปานกลางที่เรียกว่าประหยัดหรือมัธยัสถ์ จะมากจะน้อยไม่เป็นประมาณ แต่อยู่ที่ให้พอเหมาะพอดีกับฐานะ กำลังรายได้และต้นทุนที่มีอยู่เป็นใช้ได้ เช่น เป็นผู้นำก็กินใช้ให้เหมาะแก่ฐานะผู้นำ แต่ก็มิใช่กินใช้อย่างหรูหราราคาแพงเกินความจำเป็น และมิใช่กินใช้แบบอัตคัดซอมซ่อเกินไป หรือเป็นคนยากจนแต่กินใช้อย่างคนรวย อันไม่เหมาะสมกับฐานะของตน เรื่องเช่นนี้ มีภาษิตไทยเตือนใจไว้หลายบท เป็นต้นว่า นกน้อยทำรังแต่พอตัว เห็นช้างอึ อย่าอึต๋ามช้าง ความพอดีนั้นมีแต่คุณไม่มีโทษ ถ้ารู้จักนำมาใช้ในชีวิตประจำวัน ก็จะไม่เป็นทุกข์เดือดร้อนในภายหลัง กินพอดี ใช้ให้พอดี ย่อมมีแต่ทางดี ถ้าเกินดีย่อมมีแต่ทางเสีย เช่น กินเกินพอดีก็ทำให้เป็นโรคต่างๆ ใช้เกินพอดีก็ทำให้ยากจนบ้าง ทำให้มีหนี้สินบ้าง ทำลายทรัพย์สินมรดกให้หมดไปโดยเร็วบ้าง ซึ่งล้วนเป็นโทษที่เกิดจากไม่พอทั้งสิ้น ท้ายที่สุดของการปาฐกถานี้ ขอให้ญาติโยมเจริญไปด้วยอายุ วรรณะ สุขะ พละ มีดวงจิตสถิตมั่นในสัจธรรม นำตนของตนให้พ้นทุกข์ ประสบสุขอันไพบูลย์ กล่าวคือมรรคผลนิพพานในอนาคตกาล ทุกๆ ท่าน ทุกๆ คนเทอญ หันทะ มะยัง สาธุการัง กะโรมาเส สาธุ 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 ญาติโยมได้ฟังปาฐกถาธรรม โดยสามเณรวีระพงษ์ บุตรวงศ์ สามเณรหนูนา หนูนา เป็นชื่อเล่น ท่านได้พูดถึงสองเรื่อง ก็คือความหวังดีที่อะไรนะ เมื่อกี้โยม ความหวังดีอะไรนะ ที่สามเณรพูด ความหวังดีที่น่ากลัวหรือเปล่า ที่สามเณรว่ากับความไม่รู้จักพอประมาณ สามเณรก็ได้ยกตัวอย่างเรื่องคนป่วย แล้วก็มีคนมาเยี่ยม อาตมาฟังไปด้วยก็ความสัญญาเก่าก็ผุดขึ้นมา สมัยที่พระเดชพระคุณหลวงปู่อาพาธ คนหลายคนก็อยากจะไปเยี่ยม อาตมาตอนนั้นได้ยินว่าทางจอมทองนี่จะเหมารถไปสามคันรถบัสนะ ได้ยินว่าชาวจอมทองจะไปเยี่ยมหลวงปู่ที่โรงพยาบาลวิชัยยุทธ ปี 2555 ประมาณเดือนกุมภา หลวงปู่ผ่านิ่วในถุงน้ำดี ก็นอนพักฟื้นอยู่ที่ห้อง ICU ของโรงพยาบาลวิชัยยุทธ ตั้งอยู่รวมแล้ว 14 วัน 14 วัน ช่วงนั้นอาตมาก็อยู่เฝ้าหลวงปู่อยู่ที่โรงพยาบาล ก็หลวงปู่อยู่ในห้อง ICU ก็คือเขาห้ามไม่ให้เข้าเยี่ยม คนที่จะมาเยี่ยมก็มาเยี่ยมได้เฉพาะด้านนอก แล้วก็ลงสมุดเซ็นเยี่ยมว่ามาเยี่ยม พอดีวันนั้นมีแม่ชี แต่ไม่ใช่ที่นี่นะ ไม่ใช่แม่ชีที่นี่ แม่ชีที่ไหนไม่รู้ละ มา แม่ชีก็ อาตมานะอยู่ข้างในห้อง แม่ชีนี่มาอยู่ข้างนอก เคาะกระจก เคาะประตู ปกติเขาไม่ทำกันโดยมารยาทเนาะ เขาไม่ทำกัน เพราะว่ามันจะเป็นการรบกวนผู้ป่วย รบกวนผู้ป่วย เขาจะไม่ทำ อาตมาก็เปิดผ้าม่าน แม่ชีก็บอกว่า เปิดประตูให้หน่อย แม่ชีจะเข้าไปเยี่ยมหลวงปู่ ว่าแม่ชีเยี่ยมไม่ได้ ป้ายตังนอกเปิ้นก็บอกเนาะ เยี่ยมไม่ได้ แม่ชีอารมณ์ขึ้นโยม รู้ไหมแม่ชีนี่เป็นศิษย์หลวงปู่ตั้งแต่ปีอะไรวะ แม่ชีเป็นลูกศิษย์หลวงปู่ตั้งแต่ 12 เนาะ ปี 2512 อาตมาก็เลยบอก อาตมาปี 2548 ปิดม่านคืนกลับไม่คุยด้วยแล้ว บอกแค่นั้นก็พอ ก็คือ อันนี้ก็คือลักษณะว่า เราไปเยี่ยมด้วยความหวังดีหรือไปเยี่ยมเพราะอะไร ถ้าเรามีเจตนานึกถึงว่าหลวงปู่ท่านไม่สบาย ท่านนายพลชื่อพลเอกอะไรนะ นามสกุลมหาสรานนท์ อาตมาจำไม่ได้ พลเอกไปเยี่ยมหลวงปู่ ป้ายเขาบอกว่าไม่ให้เข้า เขาก็ไม่ให้เข้านะ อาตมาเห็นพลเอกว่า อาตมาก็พูดกับพลเอกด้วยนะ พลเอกเรืองโรจน์หรือเปล่า ถ้าอาตมาจำไม่ผิดเนาะ มหาสรานนท์นามสกุล ไปเยี่ยมหลวงปู่ อาตมาบอกว่าท่านนายพลเข้าไม่ได้นะ อ๋อ ไม่เป็นไรครับ ผมไม่เข้า เออ ท่านนายพลเปิ้นก็ยัง เปิ้นก็ฮู้เนาะ บ่หื้อเข้าเปิ้นก็บ่เข้า บ่ใจ้มาเบ่งใส่ว่า อันนู้น ฮู้ก่อฮาเป๋นใผอะ มันก็บ่ใจ้อะ เออ อาตมามาเจอแม่ชีอ้าง พ.ศ. อาตมาก็เลยอ้างปิ๊กคืนไปเลย 2512 อาตมา 2548 น้อยกว่า แต่ก็ไม่ให้เข้าเนาะ แล้วก็เวลาคนไปเยี่ยมหลวงปู่ก็ หลวงปู่ท่านก็สายระโยงระยางเต็มตัวอยู่ พูดก็แทบจะไม่ค่อยได้ โยมบางท่านก็จะขอสอบอารมณ์ อาตมานี่ขึ้นนะโยม โอ้ ซื่อๆ นะ อาตมาขึ้นขนาด ใจ๋อาตมานี่ขึ้น หันกับอารมณ์ตั๋วเก่า โอ้ อาตมาว่า ยังบ่ผ่อเวลา บ่ผ่อเหนือ บ่ผ่อใต้ หลวงปู่เปิ้นบ่สบาย จะลู่สอบอารมณ์อยู่ก็บ่ใจ้ มันบ่ใจ้ตี้ก้าเนาะ อันนี้คือลักษณะว่า คือหลวงปู่ท่านนอนอยู่บนเตียงนะโยม นอนอยู่บนเตียงในห้องไอซียู เออ จะสอบอารมณ์อยู่อะ อาตมาว่าเปิ้นกึ๊ดอะหยังอยู่เนี่ย บ่าเดี่ยวนี้ เปิ้นยังเป๋นอย่างอั้นเนี่ยกะ คืออันนี้คือลักษณะว่า อย่างที่สามเณรพูดนี่แหละ คนนั้นก็ใค่ไปเยี่ยม คนนี้ก็ใค่ไปเยี่ยม บางทีผู้ไม่ป่วยก็นำเอาเชื้อ นำเอาความสกปรกไปเยี่ยมผู้ป่วย ซึ่งเขากำลังร่างกายอ่อนแอ ร่างกายยังไม่สมบูรณ์แข็งแรง บางทีอย่างโรงพยาบาลเขาถึงต้องมีห้องปลอดเชื้อ ต้องห้ามเข้าเยี่ยม เพื่อเดี๋ยวเกิดอาการแทรกซ้อน ผู้ป่วยอาจจะยิ่งวิกฤตขึ้นไปอีก เขาถึงต้องห้ามโยม อันเนี้ย เพราะฉะนั้นเราก็ แม้แต่ญาติโยมบางท่านไม่สบาย อาตมาก็คิดในใจจะโทรไปดีหรือไม่โทรไป บางครั้งคนป่วยนี่ไม่อยากจะพูดนะโยมนะ ไม่อยากจะคุย แล้วมันก็ไม่รู้ว่ามีกี่คนโทรไปบ้างแล้ว เราอาจจะเป็นคนที่ 99 ก็ได้นะโยมนะ เปิ้นอาจจะอู้จ๋นปอแฮง ปอหมดแฮงแล้วอะ ตอบ ก็เดี๋ยวคนนั้นโทรมา ก็เดี๋ยวคนนี้โทรมา บ่ได้พัก บ่ได้ผ่อนละ ก็เดี๋ยวคนนั้นโทรมาถามอาการเป๋นใดพ่อง เป๋นใดพ่องเนี่ย เล่า มันก็เล่า นึ่งคนก็นึ่งรอบ สองคนก็สองรอบนะ บางทีคนป่วยก็อิดนะ ดังนั้นก็เลยรอหื้อเปิ้นดีเสียก่อน แล้วก็ต้องถามเปิ้นว่าสะดวกไหม ถ้าเปิ้นไม่สะดวก เปิ้นต้องการพักผ่อนก็หื้อเปิ้นพักผ่อนเนาะ อันนี้ก็คือตี้สามเณรยกตัวอย่างนะ อันต่อมาก็เรื่องความรู้จักประมาณ อันนี้ก็เป็นสิ่งที่พระพุทธศาสนาก็เน้นย้ำนะ แต่ว่าถ้าใครยังไม่ เรียกว่าในแต่ละเรื่องมันก็ว่ากันแตกต่างกันออกไป อย่างเช่นหลวงปู่ก็เรื่องฉันอาหาร อาตมายกตัวอย่างหลวงปู่เนาะ หลวงปู่ฉันข้าว ฉันคาว 16 คำ หลวงปู่ฉันคาว อาหารคาวเนี่ย ท่านจะฉัน 16 คำ อันนี้อาตมาเคยนั่งนับแล้ว แต่เฮ้ย แต่เพราะว่าได้ยินเนี่ย อาตมายังไม่เชื่อนะ ได้ยินหลวงปู่ว่า หลวงปู่เปิ้นฉัน 16 คำเต้านั้นนะ อาตมาก็เลยลักส่องผ่อ แต่ไม่ได้ไปนั่งต่อหน้านะโยมนะ เวลามีลูกศิษย์นั่งต่อหน้า ท่านจะฉันไม่เยอะหลวงปู่นะ แต่ท่านก็ฉัน 16 คำนั่นแหละ แต่ท่านจะฉันไว มันเหมือนกับมีคนมานั่งรอว่าหลวงปู่จะเหลือกับข้าวอะหยังหื้อพ่องเนี่ย หลวงปู่เปิ้นก็บ่ใค่ฉันนะบางทีนะ มันต้องนั่งนับ หลวงปู่ท่านจะฉันคาว 16 คำ ส่วนอาหาร ส่วนของหวานนี้ก็กล้วยน้ำว้าหนึ่งลูก แล้วก็อย่างอื่นก็ไม่ ของหวานนี่อาตมาไม่นับนะ ของหวานนี่ไม่นับ แต่ว่าคาว ฉันอาหารคาวเนี่ยรวมแล้ว 16 คำ หลวงปู่ท่านได้มาตอนที่ท่านไปปฏิบัติที่วัดมหาธาตุ จริงๆ อาตมาก็เคยเล่าไปแล้วแหละนะ ย้ำอีกทีเผื่อญาติโยมท่านใดอาจจะลืมหรืออาจจะไม่เคยได้ยิน ตอนไปปฏิบัติที่วัดมหาธาตุนี้ หลวงปู่ท่านเริ่มจากการทดสอบว่าตรงกลางของการฉันอาหารของท่านเนี่ยอยู่ตรงไหน วันที่ 1 วันที่ 1 นี่ไม่ได้หมายความว่าวันที่ 1 นะ หมายถึงว่าวันที่ท่านเริ่มทำอะ นับเป็นวันที่ 1 เนี่ย ท่านฉันหนึ่งคำ วันที่ 2 สองคำ วันที่ 3 สามคำ ไปจนกระทั่งถึงวันที่ 30 ก็ 30 คำ หลังจากนั้นก็ลดลงมาโยม จาก 30 ก็ลดลงมา 29 28 จนกระทั่งมาเหลือหนึ่ง แล้วท่านจึงรู้ว่าสำหรับตัวท่านเนี่ย ฉันอาหารพอดี อาหารคาวเนี่ย พอดีอยู่ตี้ 16 กำ ถ้าน้อยกว่านี้มันจะหิว ตอนเย็นจะหิว ถ้ามากกว่านี้มันจะง่วง มันจะหนัก เวลาปฏิบัติมันจะอืด หนังตาหย่อน ท้องก็ตึง หนังตาหย่อน มันจะอืดมาเลย นี่คือสิ่งที่ท่านทำ แล้วท่านก็ปฏิบัติอย่างนั้นตั้งแต่บัดนั้นจนกระทั่งท่านละสังขาร ก็คือ อันนี้พูดถึงเรื่องอาหาร แต่เราก็ต้องไปดูแต่ละเรื่องว่า ความพอดี ความรู้จักประมาณ อยู่ที่ตรงไหนที่มันเหมาะสมกับเรา อันนี้ก็คือสิ่งที่สามเณรท่านได้พูดถึงเรื่องความประมาณ อย่างที่สามเณรยกตัวอย่าง พระราชาตั้งจอกเอาไว้สามจอก จอกเล็ก จอกกลาง จอกใหญ่นะ ไอ้คนหนึ่งก็มาก็หิวมากนะ อยากจะดื่มน้ำ ก็เอาจอกเล็ก ทั้งๆ ที่ตัวเองหิวมาก แต่ไปหยิบจอกเล็ก ดื่มหนึ่งครั้งไม่พอ ก็ต้องตักใหม่อีก ก็โดนเฆี่ยนไปหนึ่งที ใช่ไหม ทำไมผมโดนเฆี่ยน ก็ในเมื่อมันมีจอกสามใบ คุณก็ต้องพิจารณาว่าคุณหิวขนาดไหน ถ้าคุณหิวขนาดที่ว่า โอ้ เพิ่งเดินทางมาเหน็ดเหนื่อย อยากจะดื่มน้ำ เอาจอกเล็กมันต้องตักหลายรอบ คุณก็หยิบจอกที่มันเหมาะที่มันควร อย่างอีกคนหนึ่งที่สามเณรเล่าเมื่อกี้นะ อาตมาย้ำอีกทีหนึ่ง เผื่อญาติโยมอาจจะไม่ได้ยิน ไอ้คนหนึ่งก็เพิ่งออกจากบ้านมา แล้วก็หยิบจอกใหญ่ แล้วก็ดื่มไม่หมด ก็โดนเฆี่ยนเนี่ยว่า เออ นี่ทำไมไปหยิบจอกใหญ่ ก็ในเมื่อตัวเองเพิ่งดื่มออกมาจากบ้านนะ แต่ว่ามาหยิบจอกใหญ่ มันก็ไม่พอดี นั้นก็ต้องพิจารณาว่าความพอดีที่เหมาะที่ควรของเราในทุกๆ เรื่องอยู่ที่ตรงไหน อย่างเช่นตอนนี้อาตมาก็คิดว่าเวลานั้นพอดีแล้วโยม ไม่งั้นเดี๋ยวมันจะเยอะเกินไปเนาะ ก็ขออนุโมทนากับสามเณรวีรพงษ์ บุตรวงศ์ สามเณรหนูนา ที่ได้ปาฐกถาธรรมให้กับญาติโยมได้สดับรับฟัง ก็ขออาราธนาและเรียนเชิญทุกรูปท่านได้ตั้งกัลยาณจิต อนุโมทนาขอบคุณสามเณรที่ได้ให้ธรรมะเป็นทาน ในวันธรรมสวนะวันนี้ ขอจงเป็นพลวะเป็นปัจจัย ให้สามเณรได้เจริญงอกงามไพบูลย์ในร่มเงาแห่งพระพุทธศาสนา หากแม้นได้อยู่ครองสมณเพศก็ขอเป็นผู้ดำรงตนเป็นที่พึ่งของบรรดาพุทธบริษัท ภิกษุ ภิกษุณี อุบาสก อุบาสิกา ศรัทธาสาธุชนญาติโยม และขอพลานิสงส์ที่ญาติโยมทุกท่านได้ตั้งใจฟังธรรมมาดีแล้วนั้น จงเป็นพลวะเป็นปัจจัยให้ทุกท่านได้เจริญในธรรมขององค์สมเด็จพระสัมมาสัมพุทธเจ้ายิ่งยิ่งขึ้นไป ให้ทุกท่านได้มีความสุขในธรรมเป็นนิจ มีดวงจิตสถิตมั่นอยู่ในสัจธรรม นำตนของตนให้พ้นทุกข์ ประสบสุขอันไพบูลย์ กล่าวคือมรรคผลนิพพานทุกท่านเทอญ สาธุ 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 ยะถา วาริวะหา ปูรา ปะริปูเรนติ สาคะรัง เอวะเมวะ อิโต ทินนัง เปตานัง อุปะกัปปะติ อิจฉิตัง ปัตถิตัง ตุมหัง ขิปปะเมวะ สะมิชฌะตุ สัพเพ ปูเรนตุ สังกัปปา จันโท ปัณณะระโส ยะถา มะณิ โชติระโส ยะถา สัพพีติโย วิวัชชันตุ สัพพะโรโค วินัสสะตุ มา เต ภะวัตวันตะราโย สุขี ทีฆายุโก ภะวะ อะภิวาทะนะสีลิสสะ นิจจัง วุฑฒาปะจายิโน จัตตาโร ธัมมา วัฑฒันติ อา ยุ วัณโณ สุขัง พลัง สาธุ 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 สามเณรตัวใหญ่ๆ เนี่ย สามสี่รูปช่วยยกขันแก้วเอามาตั้ง ฝนน่าจะไม่หยุด สามเณรลงมานี่ ในยกขันแก้วอยู่นู่น อยู่ที่เสานู่นครับ เสาด้านเหนือ เอามาเณรนุนา มาเณรตัวใหญ่ๆ เนี่ย เณรกีตาร์ เณรหนุ่ม หาญหนุ่ม แรงหนุ่ม ปืนหนุ่ม อะไรเนี่ย หนุ่มๆ หลายหนุ่มอยู่ มา อันนู้นยก เอาไปยกขาที่โยมยก ยกขามา อ้าว สามเณรขยับไวๆ เตียวไวๆ บ่ใจ้อันนี้นะ อาตมาบดซวกก็ซวกนะโยม บ่ใจ้ว่าอันนี้นะ หันญาติโยมว่า โอ้ ท่านมหา เปิ้น ท่านบ่ได้จะบ่เกยด่าเณรก้า ถามเณรผ่อเน่อ เถิงเวลาก็อันนั้นนะ ไป แต่ต้องมีเหตุ ต้องมีเหตุ ไป ขอบคุณครับ สามเณร อันนี้ขันแก้วเน่อ สามเณรเน่อ จะได้ฮู้ บางทีอาจจะไม่รู้ เดี๋ยวเราจะให้พรน้ำปานะ แล้วก็กล่าวคำบูชาดอกไม้ธูปเทียนเครื่องสักการะ สำหรับเจ้าภาพที่ได้นำน้ำปานะมาถวายแด่พระภิกษุสามเณร ตลอดจนถึงนำมาเลี้ยงแม่ชีอุบาสกอุบาสิกาที่มาร่วมกิจกรรมในวันธรรมสวนะ ขอพลานิสงส์ที่ญาติโยมได้ตั้งใจมาดีแล้ว เป็นพลวะเป็นปัจจัยดังที่องค์สมเด็จพระสัมมาสัมพุทธเจ้าได้ตรัสถึงอานิสงส์ของบุคคลผู้ให้ทาน ไม่ว่าท่านจะเกิดในภพใดชาติใด ก็จะเป็นผู้เข้าถึงความเจริญไปด้วยอายุ วรรณะ สุขะ พละ ไม่ตกต่ำ ดังที่องค์สมเด็จพระสัมมาสัมพุทธเจ้าได้ตรัสเอาไว้ว่า ยัตถะยัตถูปปัชชติ ไม่ว่าจะเกิดในภพใดชาติใด ก็จะเจริญไปด้วยโภคทรัพย์ บริวารทรัพย์ที่จะบังเกิดขึ้นมา ก็ขอพลานิสงส์ที่ท่านได้กระทำบำเพ็ญมาดีแล้ว จงเป็นพลวะเป็นปัจจัยในการเข้าถึงมรรคผลนิพพานในอนาคตกาลสืบต่อไป ต่อไปคณะสงฆ์ แม่ชี อุบาสกอุบาสิกา จะได้อนุโมทนาเป็นภาษาบาลี สัพพะโรคะวินิมุตโต สัพพะตาปะวัชชิโต สัพพะเวระมะติกันโต พุทโธ จะ ตุวัง ภะวะ สัพพีติโย ชันตุ สัพพะโรโค วินัสสะตุ มา ภะวัตวันตะราโย สุขี ที ยุโก ภะวะ อะภิวาทะนะสีลิสสะ นิจ วุฑฒาปะจายิโน จัตตาโร วัฑฒันติ อายุ วัณโณ สุขัง พะลัง สาธุ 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 ญาติโยมประคองดอกไม้ธูปเทียนเครื่องสักการะ กล่าวคำบูชา ยะมัมหะโข ยะมัมหะโข มะยัง มะยัง ภะคะวันตัง ภะคะวันตัง สะระณังคะตา สะระณังคะตา เราเป็นผู้ถึง เราเป็นผู้ถึง พระผู้มีพระภาคเจ้า พระผู้มีพระภาคเจ้า พระองค์ใด พระองค์ใด ว่าเป็นสรณะ ว่าเป็นสรณะ โยโนภะคะวาสัตถา โยโนภะคะวาสัตถา พระผู้มีพระภาคเจ้า พระผู้มีพระภาคเจ้า พระองค์ใด พระองค์ใด เป็นศาสดาของเรา เป็นศาสดาของเรา ยัสสะจะมะยัง ยัสสะจะมะยัง ภะคะวะโตธัมมัง ภะคะวะโตธัมมัง โรเจมะ โรเจมะ และเราชอบใจ และเราชอบใจ ธรรมของพระผู้มีพระภาคเจ้า ธรรมของพระผู้มีพระภาคเจ้า พระองค์ใด พระองค์ใด อิเมหิ อิเมหิ สักการเรหิ สักการเรหิ ตังภะคะวันตัง ตังภะคะวันตัง สะธัมมัง สะธัมมัง สะสังฆัง สะสังฆัง อภิปูชยามะ อภิปูชยามะ เราตั้งใจบูชา เราตั้งใจบูชา พระผู้มีพระภาคเจ้า พระผู้มีพระภาคเจ้า พระองค์นั้น พระองค์นั้น พร้อมทั้งพระธรรม พร้อมทั้งพระธรรม พร้อมทั้งพระสงฆ์ พร้อมทั้งพระสงฆ์ ด้วยเครื่องสักการะ ด้วยเครื่องสักการะ ทั้งหลายเหล่านี้ ทั้งหลายเหล่านี้ อิมินา สักการะนะ ตัง พุทธัง อภิปูชยามะ อิมินา สักการะนะ ตัง ธัมมัง อภิปูชยามะ อิมินา สักการะนะ ตัง สังฆัง อภิปูชยามะ อะระหัง สัมมา พุทโธ ภะคะวา พุทธัง ภะคะวันตัง อะภิวาเทมิ สวากขาโต ภะคะวะตา ธัมโม ธัมมัง นะมัสสามิ สุปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ สังฆัง นะมามิ หันทะมะยัง พุทธัสสะ ภะคะวะโต ปุพพะภาคะนะมะการัง กะโรมะเส นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาพุทธัสสะ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาทัสสะ หันทะมะยัง พุทธานุสสตินะยัง กะโรมะเส อิติปิโส ภะคะวา สัมมาสัมพุทโธ วิชชาจะระณะสัมปันโน สุคะโต กะวิทู อนุตตะโร ปุริสะธัมมะ สารถิ สัตถา เทวะมะนุสสานัง พุทโธ ภะคะวาติ กราบหมอบลงว่า กาเยนะ วาจายะ วะ เจตสะ วา พุทเท กุกัมมัง ปะกะตัง มะยายัง พุทโธ ปะฏิคันหะตุ อัจจยันตัง กาลันตะเร สังวะริตุง วะ พุทเท หันทะมะยัง ธัมมานุสสตินะยัง กะโรมะเส สวากขาโต ภะคะวะตา โม สันทิฏฐิโก ลิโก เอหิปัสสิโก โอปะนะยิโก ปัจจัตตัง เว ภูวิญญูหีติ กราบหมอบลงว่า กาเยนะ วาจายะ วะ เจตสะ วา Dhamme kukammaṃ pakataṃ mayā yaṃ, dhammo paṭiggaṇhatu accayantaṃ, kālantare saṃvarituṃ va dhamme. Handa mayaṃ saṅghānussatinayaṃ karoma se. Supaṭipanno bhagavato āvakasaṅgho, ujupaṭipanno bhagavato āvakasaṅgho, ñāyapaṭipanno bhagavato āvakasaṅgho, sāmīcipaṭipanno bhagavato āvakasaṅgho, yadidaṃ cattāri purisayugāni aṭṭha purisapuggalā, esa bhagavato sāvakasaṅgho, āhuneyyo dakkhiṇeyyo añjalikaraṇīyo, anuttaraṃ puññakkhettaṃ lokassāti. กราบหมอบลงว่า Kāyena vācāya va cetasā vā, saṅghe kukammaṃ pakataṃ mayā yaṃ, saṅgho paṭiggaṇhatu accayantaṃ, kālantare saṃvarituṃ va saṅghe. อาราธนาและเรียนเชิญได้กราบสติปัฏฐาน ปฏิบัติบูชาเป็นระยะเวลา 10 นาที สมควรแก่เวลา เปิดหนังสือไปหน้าตี้ 8 กรวดน้ำแบบพื้นเมือง อิทัง ทานะกัมมัง นิพพานะปัจจะโย โหตุ โน นิจจัง ตัง สีละกัมมัง อิทัง ภาวนากัมมัง นิพพานะปัจจะโย โหตุ โน นิจจัง ยังกิญจิ กุสลัง กัตตัพพัง สัพเพหิ หิ กะตัง ปุญญัง โน อนุโมทันตุ สุนันตุ โภนโต เย เตวา เน อธิคตา ทีฆายุกา สะทา โหนตุ สัพพะ ตานัง สุขี อัตตานัง ปะริหารันตุ มาตาปิตา ตา โหนตุ ทุกขา ปะมุจจันตุ สัพเพ ญาติกา ตา โหนตุ ทุกขา ปะมุจจันตุ สัพเพ อะยา สุขิตา โหนตุ ทุกขา ปะมุจจันตุ สัพเพ ปิสา เพ เปตา สุขิตา โหนตุ ทุกขา ปะมุจจันตุ สัพเพ ขัตตา สุขิตา โหนตุ ทุกขา ปะมุจจันตุ สัพเพ สุขิตา โหนตุ ทุกขา ปะมุจจันตุ สัพเพ อาจาริยู ยา สุขิตา โหนตุ ทุกขา ปะมุจจันตุ สัพพะสัมปัตติ สะมิชฌันตุ โว วันตามิ พุทธัง สัพพัง สังฆามาถะ เม ภันเต วันตามิ ธัมมัง สัพพัง เม โต สังฆาถะ เม ภันเต วันตามิ สังฆัง สัพพัง เม โต สัง ถะ เม ภันเต วันตามิ กุโร อุปัชฌายาจาริเย เม โต สังฆามาถะ เม ภันเต วันตามิ กัมมัฏฐานัง เม โต สังฆามาถะ เม ภันเต วันตามิ อาราเม สัพพัง เม โต สังฆามาถะ เม วันตามิ เจติยัง สัพพัง สัพพัฏฐาเนสุ ปะติฏฐิตา ระธาตุ มหาโพธิง พุทธารูปัง สะกะลัง นาคะโลเก เตวะโลเก พรหมะโลเก ลังกาธิเป สะรีระธาตุโย เกสาธาตุโย อาระตะธาตุโย เจติยัง คันธะติง จตุราสีติสหัสเส ธัมมะขันเธ สังปาทะเจติยัง อะหัง วันมิ สัพพะโส กราบ น้อมวันทาระลึกถึงพระคุณของพระเดชพระคุณหลวงปู่ วันตามิ ภันเต สัพพัง อะปะราธัง คาถะ เม ภันเต มะยา กะตัง ปุญญัง สามิ อนุโมทิตะพัง สามินา กะตัง ปุญญัง ไมหัง ตาพัง สาธุ สาธุ อนุโมทามิ กราบ อะระหัง สัมมาสัมพุทโธ ภะคะวา พุทธัง ภะคะวันตัง อะภิวาเทมิ สวากขาโต ภะคะวะตา ธัมโม ธัมมัง นะมัสสามิ สุปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ สังฆัง นะมามิ ท่านที่จะกลับบ้านนะครับ กล่าวคำลาพระสงฆ์พร้อมกันนะครับ หันทะทานิ มะยัง ภันเต คัจฉามะ พะหุกิจจา มะยัง พะหุกะระณียา ยัสสะทานิ ตุมเห กาลัง มัญญะทา สาธุ ภันเต กราบ